Abhayena ca sabbarogavinimutto sabbasantāpavajjito sabbaveramatikkanto bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo ca tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva dānapetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Dunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo nassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Bāhuṃ sahassam-abhinimmitasāvudhantaṃ girimekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindо tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇakandena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hotha saha sabbehi ñātibhi. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā upaddavā sabbe rogā vūpasamentu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ buddhasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ dhammasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ saṅghasamaṃ natthi tasmā sotthī bhavantu te. Natthi me saraṇaṃ aññaṃ buddho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ dhammo me saraṇaṃ varaṃ etena saccavajjena jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ saṅgho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Hiri-ottappasampannā sukkadhammasamāhitā santo sappurisā loke devadhammāti vuccare. Santi pakkhā apattanā santi pādā avañcanā mātā pitā ca nikkhantā jātaveda paṭikkama. Suvaṇṇabhūmiṃ gantvā yaso mahiddhikā pisā yeva vetametvā brahmajālaṃ adesayuṃ. Indajātā devajātā brahmajātā mahābrahmajātā isijātā mahisijātā munijātā mahāmunijātā purisajātā mahāpurisajātā cakkavattijātā mahācakkavattijātā buddhajātā paccekabuddhajātā arahantajātā vijjācaraṇañcātā sabbalokācariyānañcātā sabbalokā adhipatiyānañcātā etena saccavajjena tuyhaṃ suvatthi hontu tuyhaṃ svāhāya. Namo buddhassa namo dhammassa namo saṅghassa yadidaṃ hulu hulu svāhāya. Indajātā devajātā brahmajātā mahābrahmajātā isijātā mahaisijātā munijātā mahāmunijātā purisajātā mahāpurisajātā cakkavattijātā mahācakkavattijātā buddhajātā paccekabuddhajātā arahantajātā sabbasiddhi vijjācaraṇañcātā sabbalokā ñañcātā sabbalokādhipatiyānañcātā etena saccavajjena tuyhaṃ suvatthi hontu tuyhaṃ svāhāya. Namo buddhassa namo dhammassa namo saṅghassa yadidaṃ hulu hulu svāhāya. Indajātā devajātā brahmajātā mahābrahmajātā isijātā mahaisijātā munijātā mahāmunijātā purisajātā mahāpurisajātā cakkavattijātā mahācakkavattijātā buddhajātā paccekabuddhajātā arahantajātā sabbasiddhi vijjācaraṇañcātā sabbalokācariyānañcātā sabbalokādhipatiyānañ จัตตา เอเตนะสัจจวัจเจนะ ตุยหังสุวัต ติโหนตุ ตุยหังสวาหายะ นะโมพุทธัสสะ นะโมธัมมัส สะ นะโมสังฆัสสะ สยะทิตัง หุโลหุโลสวาหายะ อาทิโอนะสะ วิจโย ธัมโมโลเก อนุตตโร สัพพะสัตตา หิตัตถายะ ตังตวัง กัณณะหิ เตวะเต ปริวัชเช ราชทัณเฑ มนุสเส ปาวะเก ปะยะเก นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพัสสะมะ มะระณะ มุตโต ทะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สะทา สุตถะ สีลัง สะมาทายะ ธัมมัง สุจาริตัง จาเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สะทา สุจิตัง จินติตัง ปูจัง สาระณัง วาจานัง กะโลง ปะเรสัง เตสะนา สุตถะ ตัสสะ อายุ ปะวัตตะติ อิติปิโส ภะคะวะ ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน มหาจยะปะกะโร วะระเมนะโท ปัตตะโส ธัมมะกัลยาณันติ วิปัสสนาคโต โส ภะคะวะ อิติปิ อิติ ปิโส ภะคะวะ ศีลปารมีสัมปันโน ศีล อุป ปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน มหา จยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณันติ วิปัสสนาคโต โส ภะคะวะ อิติปิ อิติปิโส ภะคะวะ เนกขัมมะปารมี สัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมี สัมปันโน มหาจยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณัง ติ วิปัสสนาคโต โส ภะคะวะ อิติปิ อิติปิโส ภะคะวะ ปัญญาปารมีสัมปันโน ปัญญาอุปปารมี สัมปันโน ปัญญาปรมัตถปารมีสัมปันโน มหาจยะปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณันติ วิปัสสนาคโต ภะคะวะ อิติปิ อิติปิโส ภะคะวะ วิริยะปารมี สัมปัน โน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน มหาจยะปะกะโร วะระ เมนะโท วัตตะโส ธัมมะกัลยาณัง ติ วิปัสสนาคโต โส ภะคะวะ อิติปิโส ภะคะวะ ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน มหาจยะปะกะโร วะระ เมนะโท วัตตะโส ธัมมะกัลยาณันติ วิปัสสนาคโต โส ภะคะวะ อิติปิ อิติปิโส ภะคะวะ สัจจะปารมีสัมปันโน สัจจะ อุปปาร มีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน มหาจยะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณันติ วิปัสสนาคโต โส ภะคะวะ อิติปิ อิติปิโส วา อธิฏฐานปารมี สัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐาน ปรมัตถปา รมีสัมปันโน มหาจยปากโร วราเมนาโถ วา ทโส ธัมมกัลยาณันติ วิปัสสนากาโต โสภะคะวา อิติปิ อิติปิโสภะคะวา เมตตา ปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน มหาจยปากโร วรา เมนาโถ วาทโส ธัมมกัลยาณันติ วิปัสสนากาโต โสภะคะวา อิติปิ อิติปิโสภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขา อุปปา รมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน มหา จยปากโร วราเมนาโถ วาทโส ธัมมกัลยาณันติ วิปัสสนากาโต โสภะคะวา อิติปิโสภะคะวา ทัสสะปารมี สัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน มหาจยปากโร วราเมนาโถ วาทโส ธัมมกัลยาณันติ วิปัสสนากาโต โสภะคะวา อิติปิ อิติปิโสภะคะวา พุทโธ อะ นันตาธิกุณโณ วาทโสภะคะวา อิติปิ อายุวัฏฏ โก ธนวัฏฏโก สิริวัฏฏโก ยสวัฏฏโก พลวัฏฏโก วรรณวัฏฏ โก สุขวัฏฏโก โหตุสัพพทา ทุกขโรคา พยา เวราโสกา สัตตุ จุปัททวา อเนกา อันตรายา ปิ วินัสสันตุ เตชะสา จยสิทธิ ธนะลาภา โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สัตตะวัสสา จะ จะ ชีวะสิทธิ ภะวันตุ เต กัปปตา จะ นิทุกขา พยาปัตตา จะ นิพยา โสกปัตตา จะ นิโสกา โหนตุ สัพเพ ปิ ปาณิโน เอตวตา จะ อัมเหหิ สัมปะทัง ปุญญะ สัมปะทัง สัพเพ เทวานุโม ทันตุ สัพพะสัมปัตติสิทธิยา ทานัง ทัฏฐันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวนาภิรัตา โหนตุ กัจฉันตุ เทวตา กัตตา สัพเพ พุทธา บาลปัตตา ปัจเจกานัญ จะ ยัง พลัง อะระหันตานัญจะ เตเจนะ รักขัง วันทา มิ สัพพะโส สุโข พุทธานัง อุปาโท สุขา สัทธัมมเทสนา สุขา สามัคคี สามัคคานา ตโป สุโข กติโย เสฏโฐ จะ เน ทัสสมิง เย โกฏปาฏิจาริโน วิจาปันโน โส เสฏโฐ เทวมนุสเสติ วา ตปาติ อาทิจโจ รัตติมา ภาติ จันติมา สันนโท กติโย ตปาติ พรหมโน อัฏฐสัพพมโหรตัง ปุตโต ตปาติ เตชะสา อโรคยปรมาลาภา ปรมัง ธนัง วิสาสะ ปรมา ญาติ นิพพานัง ปรมัง สุขัง สาธุ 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 ครับ ต่อไปได้สุมาขอตานกั๋นเนาะ สาธุ สาธุ โอกาสะข้าแด่สัมปะเยื่องเครื่องครัวตานนะ อันผู้ข้าตังหลายได้จัดก๋านแต่งพร้อม ได้ยกยื่นน้อมแนะนำมา เพื่อถวายแด่พระติรัตนะแก้วเจ้าปัทมาแรกแต่เก่า เฮาตังหลาย ได้ขงขวายเซาะพับค่อยลอดหลายหน โดยก๋ายต๋นพร้อมพาง ลางเตื้อได้เหยียบย่ำข้ามก๋ายวัตถุตานตังหลาย โดยประมาทสติพลั้งพลาดหลงหลาย กั๋วเกิดเป๋นภัยโต้ษหลาย ติดแปดไปสันดาน และกั๋วของตานบ่สะอาด ผู้ข้าขออภิวาทวันตา ขอขมาโตสาโลดโต้ษ โดยแต่โสดตังปวง บ่หื้อเป๋นดังดวงผ่องพลอย ยามผู้ข้าน้อยดาตาน ได้เอิ้นจาขานโดยกำปาก อันเป๋นกำหักโดยวจี สาธุ ผู้ข้าก็กราบวันตี้หื้อหายหนีเสียจากตังหลาย ขอหื้อโต้ษขดคายหายไป ขอหื้อวัตถุตานใหม่ของเฮาเจ้าข้า ทุกทั่วหน้าบริสุทธิ์ผ่องใส เปิงแต่พระรัตนตรัยแก้วเจ้า บ่หมองหม่นเศร้ากำเสียสลี บ่หื้อผิดเสียเจตนาดีสามสิ่ง คือบุพภาคะยิ่งดีโดยเจตนา จานามุญจานายามดาตานตอด อัมปาลาทาบ่หื้อขอดกิ๋นแหน่งใจ๋ สุคันโธตกะใสน้ำส้มป่อย มีเรียบร้อยแต่งดามา เพื่อคารวะก้มหน้าแก่ศรัทธาผู้ข้าตังหลาย เด้อ ขออโหสิกรรม อย่าหื้อเป๋นนิวรณ์ธรรม กำก้าหับตังจั๊นฟ้า และเนรปานในอนาคตกาลอันจักมาปายหน้า แก่ศรัทธาผู้ข้าตังหลาย จุผู้จุคน จุใหญ่น้อยจายญิง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจาปามาเตนะวา อาสัญจิจาปามาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน โย สันนิเสโน วะระโพธิมูเล มารัง สะเสนัง มหันติ วิจโย สัมโพธิมาคันสี อานันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย โส ภะคะวา พระเป๋นเจ้าเลิศดวงใด อันสถิตแล้วนั่งเหนือแต้นแก้วแต๊บไม้โปสลาย หมู่เจียรจักไปทุกดาวมากมวลมี ตรัสเถิงแล้วพระปัญญาแก้วจื้อสัพพัญญู ต๋นเป๋นครูแก่โลกยอดเย้ยญาณ ตัดกิเลสสันดานหมุดมอดเมียน หมู่แสนเสียนจากราคี ต๋นพญาปัญญาดีโยชน์ยิ่งกว้าง บ่อาจอ้างจักคันนานา ต๋นประเสริฐกว่าโลกโลกา อันว่าพระพุทธเจ้า ต๋นนาพระแปจินามาน ผู้ข้า นมัสการไหว้จุวันมา ผู้ข้ายอพนมก่อนกราบไหว้ ยังแก้วนิสัยสามสิ่ง เป๋นตี้ยิ่งกว่าสิ่ง พุทธัง ธัมมัง สังฆัง นิสัย เป๋นตี้ไหว้แห่งใจ๋ จงยอพนมกราบก้มไหว้จุวันยามนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สุนันตุ ภนโต เทวาราชานาคา อินโต จะ พรหมายามา กัปปะละ ธรณี จะ คนตา สิริมา ภิธนา อาวาสา ปิตา มาตา บุพการา เทวานัง มาธุสิตา บุพพาราชาตานัง วะระตะนัง เตเส ตัสมา ตุมเหหิ อนุโมทะมานา โหนตุ เตวะสังคโย ฟังดูราฝูงพระเทพเจ้า พร้อมสู่ดาวเขตคงคาย พุทธังหน่อเมตไตร ต๋นเป๋นเจ้าปราบมารเอาโลก ลือธรรมมีตังอินตาพรหมยมราช ต๋นรุ่งเรืองลาย เจ้าจตุโลกบ้านขายอาจ องค์คานธรณีนุสนา ตังอำมาตย์หมู่สังสวานะ ในหนังสือ 30 สิ่งต๋น จงเอากั๋นมาเมียนวัน มาหมายตานต๋ามบุญแจ้งเจต จับจองมเหสักอารักษ์ผ่านเผ่า ปอง ปองหมู่นาคี มีตังกุมภัณฑ์อนันต์อเนก จุ่งมาฟังยังสุภาสาร อันผู้ข้าจักปริเจเตตานะ จุ่งมาเอาหมายกั๋น ต้านยังนี้ พอมานำมาเอาเมื่อยื่นน้อมมาถวายแด่พญาอินตา เพื่อหนานำไปเตสนาไขอ่านหื้อนาบุญอันนี้สั้นเซ็งซาในโรงธรรมศาลาเป๋นเกล้า ถ้าหากต่อเต้าเข้าไปสู่เวียงแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ครับ ต่อไปได้ถวายเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ภัตตาหาร พร้อมกับบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ภัตตาหาร พร้อมกับบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย แก่ปิยชนทั้งหลาย มีบิดามารดาเป๋นต้นโดย สิ้นกาลนานเทอญ สาธุ ครับ ขอทำความเข้าใจกับครูบาอาจารย์และคณะศรัทธาเฮาต้านตังหลาย เนื่องด้วยว่าในการนี้ตังหลวงพ่อพระครูสถิตสรคุณ ได้มีปฏิทินแบบตี้เป๋นม้วนนั่นนะครับ สำหรับมอบหื้อกับศรัทธาตี้เปิ้นเป๋นเจ้าภาพสังฆทาน เวลาตี้ศรัทธาได้เข้าประเคน เมื่อประเคนเสร็จแล้วขอเมตตาครูบาอาจารย์ได้มอบปฏิทินตี้เป๋นม้วน หื้อแก่คณะศรัทธาตี้เป๋นเจ้าภาพสังฆทานเลยนะครับ ขอเมตตาครูบาอาจารย์แต่ละรูปได้ฮับทราบนะครับ ส่วนปฏิทินตี้เป๋นเล่มใหญ่นั้นก็ถวายครูบาอาจารย์นะครับ อันนี้ก็ได้ทำความเข้าใจกับครูบาอาจารย์ และคณะศรัทธาเฮาตี้เป๋นป้อจาย เฮาก็เข้าประเคนตังในโต๊ะในเก้าอี้จั๊นในนะครับเน่อ ส่วนศรัทธาตี้เป๋นแม่ญิงก็ประเคนจั๊นนอกตี้เข้าได้ง่ายนะครับ บ่ต้องบุ่นก็เข้าไปเน่อ และก็โฮงทานจะไปฟั่งเปิดเตื้อนะครับ เนาะ โฮงทานจะไปฟั่งเปิดเตื้อ ตุ๊เจ้าก็ยังบ่ได้ฉัน ตานก็บ่ได้ตานเต๊อะ จะไปกิ๋นก่อนเต๊อะเน่อ ระวังปากบึนนะ ดังนั้นตานเหียก่อนนะครับเนาะ ลำดับแรกครับ ก็จะได้น้อมประเคนกัณฑ์พระพุทธ ขอกราบอาราธนาหลวงพ่อท่านพระครูสถิตสรคุณ เจ้าวัดวัดหนองผาขาว ที่ปรึกษาเจ้าคณะตำบลน้ำดิบ ได้เข้าประเคนกัณฑ์พระพุทธ ขอกราบอาราธนาครับ เจริญปอนเจิญ ท่านสวัสดิ์ หรือยศ ท่านปลัดอำเภอป่าซาง ได้เข้าประเคนกัณฑ์พระธรรม ส่วนศรัทธาเฮา ก็เดี๋ยวป้อครูชัยเปิ้นได้ประกาศรายชื่อ ถ้าได้ยินจื้อแล้วลุกมาเลยนะครับเน่อ ส่วนกรรมการเดี๋ยวเฮาจ้วยบอกเลยนะครับ แม่ญิงหื้อประเคนตังนอก ป้อจายเข้าประเคนตังในนะครับ ประเคนพระสงฆ์รูปที่ 1 เจริญปอนเจิญ ท่านนายกมงคล หมื่นอภัย ท่านนายกองค์การบริหารส่วนตำบลน้ำดิบ ประเคนพระสงฆ์รูปที่ 2 ท่าน ผอ.สุรเชษฐ์ คำสุวัฒน์ ท่านรองนายกองค์การบริหารส่วนตำบลน้ำดิบ รูปที่ 3 ท่านธนัท สินธุพงศ์ ประธานสภาองค์การบริหารส่วนตำบลน้ำดิบ ประเคนรูปที่ 3 ตี้เหลือนี้ก็ฟังรายจื้อแล้วลุกเลยนะครับเน่อ ครับ ไหว้สาขอบคุณครับ ขอเจิญแม่เพ็ญจันทร์ ชัยเดชครับ แม่เพ็ญจันทร์ ชัยเดช ผมจะอ่านสองเตื้อเนาะ ครับ ท่านต่อไปแม่ทา ทิพวรรณนะครับ แม่ทา ทิพวรรณ โยมแม่ญิงนี่ก็ตังด้านนอกนะครับ ตี้ใก้ ท่านต่อไป พ่อครูอนันต์ ทิพวรรณครับ พ่อครูอนันต์ ทิพวรรณ ท่านต่อไปพ่อทองดี แม่สุพิน ชัยวงศ์ มาหนึ่งท่าน พ่อทองดี ครับ ท่านต่อไปแม่กัณหา ศรีเพชรนะครับ แม่กัณหา ศรีเพชร ท่านต่อไปคุณฐานพัฒน์ พรหมปัญญา คุณฐานพัฒน์ พรหมปัญญานะครับ ท่านต่อไปป้อรัฐ ป้อรัฐ หล่อทานครับ ป้อรัฐ หล่อทาน ท่านต่อไปแม่อำพร หล่อทาน แม่อำพร หล่อทาน ขอคณะกรรมการเฮาจ้วยยืนไปจ้วยชี้ด้วยครับ เถิงไหน เถิงไหนนะครับ ผมอ่านก็เอาจะเร็ว เปิ้นอาจจะเตียวก็จ๊าครับ เพราะเฮาต้องก๋านเวลา ต๋อนนี้ 11:11 ครับ ต๋อนนี้ 11:11 แล้วนะครับ ท่านต่อไป พ่อประพันธ์ พ่อประพันธ์ คาถา ปุราบ ลุกเร็วครับ ท่านต่อไปป้อหนาน อภิเชษฐ์ อุปนันท์ ป้อหนาน อภิเชษฐ์ อุปนันท์ ท่านต่อไปแม่จันดี โอดนันท์ แม่จันดี โอดนันท์ ครับ ท่านต่อไปป้ออุ๊ยสุธรรม จันไนนา ป้ออุ๊ยสุธรรม จันไนนา นะครับ ท่านต่อไป ได้ยินเสียงแล้วออกมาเลยเน่อ เดี๋ยวนี้ผมอ่านเร็วหน่อยนะครับ ต๋อนนี้ 11 โมงป๋ายแล้วเนาะ ครับ ป้อใจ๋ แม่จ๋ำปี๋ หรือท่านตี้ฮู้ตั๋วว่าเป๋นเจ้าภาพสังสืบจะต๋าก็ลุกมาเตรียมไว้เลยนะครับ ป้อใจ๋ แม่จ๋ำปี๋ ใจยอด คุณบุญเลิศ ถมทอง คุณบุญเลิศ ถมทอง ผู้ช่วยวิชาญ ผู้ช่วยวิชาญ ยาแปง ท่าน ผอ.สุรเชษฐ์ อันนี้เกณฑ์ไปแล้วเนาะครับ ต่อไปครอบครัวทองขานเกณฑ์แล้ว อาจ๋ารย์สัมฤทธิ์ตั๋วแทนครับ อาจ๋ารย์สัมฤทธิ์ อาจ๋ารย์สัมฤทธิ์บ่ได้มา อาจ๋ารย์สายฝน สองกั๋นเลยเน่อ บ่ต้องเถียงเนาะ บ่ต้องเถียง มันจะบ่นกั๋นนะครับ พ่อเรืองยุทธ แก้วปิ๊ก พ่อเรืองยุทธ แก้วปิ๊ก ถ้าบ่ได้มา เอาคนอื่นแตนไปเนาะ ป้อคำปัน ด้วงมโน ป้อคำปัน ด้วงมโน พ่อชัยพล หล่อทาน พ่อชัยพล หล่อทาน ป้อจายเข้าตางในนะครับ ป้อจายเข้าตางใน ขอ อ๋อ อาจ๋ารย์สัมฤทธิ์มาได้เจอแล้วครับ เรียบร้อยแล้วยัง อาจ๋ารย์สายฝน อยู่ตางนอก แถวนอกครับ อาจ๋ารย์วรินทร์ หล่อทาน มาก่อครับ อาจ๋ารย์วรินทร์ หล่อทาน อาจ๋ารย์วรินทร์ หล่อทาน ป้อพรหมา ชมพูเทพนะครับ ป้อพรหมา ชมพูเทพ ป้อจอมจันทร์ พรหมปัน ป้อจอมจันทร์ พรหมปัน นายเอกราช นายเอกราช เครื่องพนัส ถ้าบ่มาก็แม่พรแตนเนาะ นายอิสระ เครื่องพนัส อิสระ เครื่องพนัสนะครับ ถ้าบ่มาก็แม่พรแตน ท่านต่อไปแม่ยวงคำ อินตะปันนะครับ แม่ยวงคำ อินตะปัน ฝ้ายเดี๋ยวฟังจักรกันเต๊อะเน่อ มันจะยุ่ง โอ้โห บ่ใจ้เวลามันนะครับ ฟังเต๊อะ ฟังเต๊อะ ก็เดี๋ยวจะตี้เหลือจะหื้อหมดอะ ใผตี้จะลู่ฝ้ายไปเดียวนี่นะ กำเดียวขอ จะหื้อหมดอะ ท่านต่อไปพ่อสมบูรณ์ แม่บุญเนียม จินสุ พ่อสมบูรณ์ จินสุ ท่านต่อไปป้ออุ๊ยมา เตจสา ป้ออุ๊ยมา เตจสา เข้ามาได้ก่อครับ พ่อสุรพล อาจารย์ยุพิน อินทพันธ์ แม่โจ้บุญนะ มานะครับ พ่อสุรพลมาก่อครับ พ่อประพันธ์ พ่อประพันธ์ อ๋อ อิสระมาเนาะ เอกราช ถ้าได้มาก็หานะครับ แต่ละเนาะครับ นายประสิทธิ์ นายประสิทธิ์ สุภาวรรณ ประสิทธิ์ สุภาวรรณ ป้อเลี้ยงโอ๋ พ่อวิเชียร แสงบุญ พ่อวิเชียร แสงบุญ เอาสองอันเลย ครับ ต่อไป แม่อำพร จินการ แม่อำพร จินการ ไอ้โรเบิร์ตแตน แม่มาแล้วลูก นางสาววิไลพร อินตะปัน นางสาววิไลพร อินตะปันนะครับ น้องตาย น้องตาย คุณทิตินนท์ อุดมสม คุณทิตินนท์ อุดมสม พ่อกำนันสันติสุข พ่อกำนันสันติสุข ชัยวงศ์ อ้าว ผ่านไปครับ ต่อไป นางสาวเบญจวรรณกร น้องส้ม น้องส้ม แม่เลี้ยงส้ม สุมาเต๊อะ นางสาวเบญจวรรณกรนะครับ ปี้ส้ม ปี้ส้ม นางสาวภาสุรี ชัยปัน นางสาวภาสุรี ชัยปัน เอาใผแตนนะครับ เปิ้นหื้อไปโรงเรียน อันนี้เปิ้นทำบุญวันเกิดเนาะ เอา ส อบต. บุญมีนี่ตานแล้วเนาะครับ ป้อตันแม่น้อย สุขใจ๋ บ้านปากตางเจริญครับ ป้อตันแม่น้อย ป้อตันมาก่อ ถ้าบ่มาก็แม่น้อยเน่อ ครับ ต่อไปพ่อบุญชุม แม่สังวาลย์ เรือนทราย พ่อบุญชุม พ่อบุญชุม ต่อไปแม่วันดี นายนพรัตน์ แก้วบุญเรือง แม่วันดีมีไหน จากแม่วันดีก็ป้อทองดี ป้อทองดี วรรณคำ ป้อทองดี วรรณคำ พ่ออนุชิต พ่ออนุชิต เรือนทราย พ่ออนุชิต เรือนทราย เข้ามาก่อลูก เออ ลูกเขยมาแล้ว พ่ออินใจ แม่รัตดา หล่อทาน ลืมบอกไปนะครับ ถ้าเปิ้นไปเกณฑ์แล้วขอตุ๊ปี้ ได้เอาปฏิทินตี้เป๋นม้วนน่ะ หื้อเจ้าภาพคนไตคนเกณฑ์ตวยเน่อ นะครับ ตะกี้ ท่านพระครูวิโรจน์เปิ้นแจ้งไปกำเนาะ ว่าขอเอาปฏิทิน ถ้าใผยังบ่ได้ปฏิทินก็จะได้เอาแจกหื้อนะครับ ต่อไปนะครับ พ่อเสถียร กองดวงครับ พ่อเสถียร กองดวง ท่านต่อไป นายวุฒิพัฒน์ ดวงทิพย์ นะครับ วุฒิพัฒน์ ดวงทิพย์ หรือน้องก้อยมาก็ได้นะครับ ท่านต่อไปแม่ครูปนัดดา แม่ครูปนัดดา ศรีกรตา ท่านต่อไป แม่อำพร จันตนัง แม่อำพร จันตนังครับ ท่านต่อไปป้อหลวงภูเบศร ป้อหลวงภูเบศร ขันคำนะครับ ท่านต่อไปคุณวิชิต คนพนิดา ก.ศิลบุตร นิจันทบุรีพุ้นเนาะ อันนี้เปิ้นฝากยอดมา ตั๋วแทนมาก่อน ท่านต่อไปก็ฝางนะครับ คุณกนกพิชญ์ ชัยนา บ้านห้วยงูในนะครับ กนกพิชญ์ ชัยนา ครับ ท่านต่อไปแม่ศรีธร ศรีเพชร บ้านน้ำตกไม้ก๋างครับ ท่านต่อไปป้อครูวิโรจน์ แม่ครูรำพร เตชะวงศ์ อันนี้ตั๋วแทนไปเลยเน่อ ครับ ท่านสุดท้าย แม่อินวัน กันทพงศ์ จับพอดีเนาะ โอ้ จับพอดี ท่าน อบต. นั้นเน็ต หลวงพ่อเปิ้นตึงอวดรอด อบต. ตึงเน็ตเดียว ครับ ศรัทธาเฮาได้ฮ่วมกั๋นถวายจตุปัจจัยไทยธรรมไทยทานไปเป๋นตี้เรียบร้อย ได้เตรียมน้ำหยาดนะครับ ต่อไปกราบอาราธนาหลวงพ่อท่านพระครูสัทธาภิมล หลวงพ่อเจ้าคณะอำเภอป่าซาง ประธานสงฆ์ได้กล่าวอนุโมทนาคาถา และได้นำพระสงฆ์ได้อนุโมทนาหื้อปอนกับศรัทธาญาติโยมเป๋นลำดับไป ขอกราบอาราธนาครับ เรียนท่านครูบาอาจ๋ารย์พระสังฆเจ้าจุ๊ต๋นจุ๊องค์ เจริญพรบรรดาศรัทธาญาติโยม อันมีท่านปลัดอำเภอป่าซางเป๋นต้นเป๋นประธาน วันนี้ก็เป๋นวันมงคลตี้ทางวัดหนองผาขาว อันมีท่านครูบาเจ้าวัดหนองผาขาวเป๋นต้นเป๋นประธาน เปิ้นได้จัดหื้อมีก๋านเทศน์ธรรมมหาจาตุขึ้น เนี่ย ตั้งธรรมมหาจาตุ พร้อมกั๋นนั้นก็มีก๋านสืบโหราจาต๋า หื้อกับบรรดาศรัทธาสาธุชน เพื่อเป๋นก๋านเสริมสิริมงคล เนื่องในโอกาสขึ้นปี๋ พ.ศ. ใหม่ตวย ก็นับว่าเป๋นโจ้คเป๋นลาภอันประเสริฐของหมู่เฮาตังหลาย ตี้ได้มาทำพิธีอันเป๋นมงคลนี้ นอกจากจะได้สืบโหราจาต๋าเป๋นก๋านเสริมสิริมงคลแล้ว ก็ยังจะต้องมาฟังเทศน์ฟังธรรมเป๋นธรรมมหาจาตุ อันมีประวัติขององค์พระสัมมาสัมพุทธเจ้าของเฮา ตึง 10 จาติตี้เป๋นมาล่วงแล้วนี่ เป๋นอย่างใดอย่างใดพ่อง ได้มาฟังน้ำฟังธรรมก็จะฮู้ ก็เป๋นตี้น่าปีติยินดีว่าทางวัดหนองผาขาวเฮา เปิ้นก็ยังได้สืบสานอนุรักษ์ยังประเวณีของเมืองเหนือเฮา ด้วยก๋านตั้งธรรมหลวง บ้านเฮาเปิ้นว่าตั้งธรรมหลวง แต่ภาษากลางเปิ้นว่าเทศน์มหาจาตุ ก็เป๋นเรื่องตี้น่าอนุโมทนา ก็ขอขอบคุณและขออนุโมทนากับท่านเจ้าอาวาสครูบาวัดหนองผาขาว ตี้ได้ฮักษาจาฮีตประเวณีอันนี้ไว้ร่วมกับคณะศรัทธาวัดหนองผาขาว จุผู้จุคนจุหลังคาเฮือน ตี้ได้ร่วมกั๋นฮักษาวัฒนธรรมประเพณีของคนเมืองเฮาไว้อย่างเหนียวแน่น ก็ขออนุโมทนาขอบคุณไว้ ณ ตี้นี้เป๋นอย่างนักตวย ต่อไปก็ฮับปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา ติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะ ยะสะวัฏฏะโก พะละวัฏฏะโก วัณณะวัฏฏะโก สุขะวัฏฏะโก โหตุสัพ ยา เวรา โสกา สันตุ จุปัททะวา อะเนกา ตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง เท จะยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิท วันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ วะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ วะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเท สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง ปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง สัพเพหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ ภุนโต เย เทวา มิง ฐาเน อะธิคตา ทีฆายุกา สัตตา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปะริหารันตุ ปิตะโร สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตะกา สุขิตา ตุ ทุก ขา ปะมุจจันตุ ตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคา สัพเพ เปตา จะ สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา ทุกขา ปะมุจจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัจฉริโย สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะติโย สะมิชฌันตุ โว วันตามิ พุทธัง สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันตามิ ธัมมัง สัพพะเม สังฆะ มาทะเม ภันเต วันตามิ สังฆัง สัพพะเมวะ โต สังฆะ มาทะเม เต วัน ตามิ อะระ ริเย สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพะเม ขะมาทะเม ภันเต วันตามิ อะระเม ภันทะสีมัง สัพพะเมวะ โต สังฆะ มาทะเม วันทาเม เจติยัง สัพพะทาเนสุ ปะฏิฏฐิตา สะรีระธาตุโย มหาโพธิง พุทธารูปัง สันทานาคะโลเก เทวะโลเก พรหมาโลเก จัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันธากุฏิง จันตุราสี ทิสาหัสเส ธัมมาคันเท สัมเปสังปาทา เจติยัญจะ อะหัง วันทามิ สัพพะโส วันทาเม ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 หันทะทานิ มะยัง ภันเต คัจฉามะ พะหุกิจจามะยัง พะหุกะระณียา ยัสสะทานิ ตุมเห กะลัง มัญญะทา สาธุ ภันเต ขอกราบไหว้สานิมนต์พระเจ้าพระสงฆ์ทุกรูปทุกองค์ ครูบาสังฆะ ฉันเพลตี้ปื๊นวิหารนะครับ นิมนต์ครูบาสังฆะ พระเจ้าพระสงฆ์ทุกรูปทุกองค์นะครับ ฉันเพลปื๊นวิหารนะครับ เฮาจัดโต๊ะไว้หั้นเรียบร้อยแล้วนะครับ ทั้งพระเจ้าพระสงฆ์และสามเณร แล้วก็ตางฝ่ายบริหารนะครับ ฝ่ายบริหารก็ขอเรียนเจิญนะครับ ท่านปลัด ท่านนายก ท่านประธานสภา บ่ใจ้ลูก เปิ้นจะมาเตศน์ เปิ้นจะมาเตศน์ สามเณรลักษณ์เปิ้นจะมาเตศน์ครับ อ๋อ ครับ ครับ เปิ้นมาแล้วครับ เปิ้นมาแล้ว ยังมาฉันเพลก่อน นิมนต์เปิ้นฉันเพลก่อนนะครับ นิมนต์ ครับ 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 ไหว้สากราบนิมนต์ตี้ปื๊นวิหารนะครับ ตางฝ่ายบริหารนะครับ ก็เจิญตวยนะครับ เฮาได้จัดโต๊ะเผื่อตวยแล้วนะครับ แล้วสำหรับป้อแม่ปี้น้องท่านผู้มีเกียรติทุกคนทุกท่านตี้มาร่วมงานตั้งธรรมหลวงวันนี้นะครับ ก็ขอเรียนเจิญเน่อตางด้านหน้า ฮัลโหล ตางด้านหน้าวัดนะครับ ตางหน้าวัดนี่จะมีโรงทาน มีหลายโรงนะครับ ขออนุญาตอ่านรายจื้อรายนาม มีโรงทานของ ของท่านพระครูวิโรจน์นะครับ วัดโบสถ์น้ำดิบ ร้านยายไหมปารกฟ้า ร้านต้อมบ้านยอน อ๋อ น้องต้อมบ้านยอน แม่ อ่านคนเดียว ครับ จะมีร้านน้องต้อมนะครับ บ้านยอน แม่จัน แม่เลวนะครับ ไอติมลุงพันธุ์ ป้าป๊าวนะครับ โรงทาน ร้านรับซื้อของเก่านะ โรงทานแม่วอน แม่รัชนีนะครับ ตอนนี้ก็จะส่วนมากก็จะอยู่ตางหน้าวัดครับ ลูกหลานป้อน้อยนวล อันนี้ข้าวเหนียว หมูทอดนะครับ แล้วก็ทานของแม่เพน แม่ปาน แม่แก้ว อันนี้ลาบอีสานเนอะ อันนี้บ่ใจ้ลาบบ้านเฮา โชเฟอร์วัดป่าซางงามนะครับ พระคุณเจ้าเปิ้นรออยู่ตี้รถนะครับ ถ้าอย่างใดก็ไปตี้รถได้นะครับ โรงทานทองม้วนของแม่บ้านนะครับ สำหรับ ครับ ขออนุญาตเน่อ โรงทานก็เอาไปตี้หน้าวัดนะครับ ป้อแม่ปี้น้องบ้านเฮา ป้อแม่ปี้น้องตี้มาร่วมฟังน้ำฟังธรรม ก็ขอเจิญตี้หน้าวัด ก็ต้องขอกราบขอบพระคุณเจ้าภาพโต๊ะอาหารเพลนะครับ บ่ได้ประกาศจื้อประกาศนามเปิ้น ก็ขออนุญาต แล้วก็ขอสุมาตวยเน่อ มันมีของป้อตุ้ยขันคำ ป้อตุ้ยแม่จำขันคำนะครับ เจ้าภาพโต๊ะอาหาร ถ้าเป๋นไปได้ก็ขอหื้อไปตี้ปื๊นวิหารปู๊นเน่อ มันตะกี้มันไมค์มันบ่ว่างเนาะครับ มีป้อไพรัตน์แม่ต่อมคำมาเป็งตวย ป้อจันแม่ยอดเตจฟั่นนะครับ ป้ออุ๊ยน้อยนวลปาปวน แม่ปริชาติจันกุณะ ร้านก้องภูพงษ์งานเหล็ก ผอ.ชัดพงษ์ทองขัน พ่อประพันธ์ แม่บัวเกตคาทา แม่แก้วศรีทา นะครับ พ่อศรีทูล แม่ฟองคำวังอินตะ พ่อกมล แม่ยอดสุเต แม่อุ๊ยบุญศรีพันเล็กนะครับ พ่อวันลบ แม่ขันแก้วพรหมมา แม่คำแสงไมศรี ป้อมา แม่ปุ๊กสุขศรี และก็ป้ออุ๊ยมาเตจสา อันนี้เจ้าภาพโต๊ะอาหารเลี้ยงเพลนะครับ ก็ขอขอบคุณไว้ ณ โอกาสนี้ตวย ถ้าท่านอยู่แถวนี้นะครับ จะเข้าไปผ่อนหรือเข้าไปเกณฑ์ก็ได้นะครับ ตี้ปื๊นวิหารเน่อ ต๋อนนี้พระเจ้าพระสงฆ์เปิ้นอยู่ เปิ้นฉันอาหารอยู่ตี้ปื๊นวิหารนะครับ ตี้เฮาจัดตี้ไว้ จัดไว้ปื๊นวิหารนั้น เพราะว่า นึ่ง มันฮ่ม มันเย็น มีพัดลมนะครับ มันสะดวกสบาย แล้วมันก็ต้อมตวยเนาะ เพราะฉะนั้นก็ต้องขอสุมาอภัยโดยตี้บ่ได้ประกาศจื้อตะกี้นะครับ สำหรับโรงทานนะครับ โรงทาน ขออนุญาตเพิ่มเติมเนาะ หน่วยอบรมประชาชนประจำตำบลน้ำดิบ โดยการนำของท่านพระครูวิโรจน์ ก๋วยเตี๋ยวตลอดวัน ขนมเทียน 1,000 ลูกนะครับ อันนี้ของท่านอาจารย์วรรณชัย เอามาร่วมทำบุญ ท่านที่สาม โรงทานที่สาม แม่บ้านหนองผ้าขาว อันนี้ก็เป๋นก๋วยเตี๋ยวนะครับ แล้วมีขนมเลี้ยงพระตวย ร้านโรงทานที่สี่ ร้านวังสำราญ บ้านวังกู่ อันนี้ผัดไทย โรงทานโรงที่ห้าของแม่ครูปนัดดา ศรีกรตา มีโอวัลติน ชากาแฟ แล้วก็มีกาแฟสดนะครับ กาแฟสดรสพระธรรมของวัดปางก่อตันนะครับ อันนี้หลวงพ่อเกษมเปิ้นมาทำเองเลย วันนี้บ่ได้ออกไปชิมเตื้อ ของนายอนุพงษ์นมถั่วเหลืองแต่คืนกิ๋นไปแล้วนะครับ สำนักเทพพาเอากิ๋นน้ำเปิ้นไปแล้ว นายณัฐพงษ์ อันนี้มีลาบมีข้าวเหนียวเน่อครับ นางนิพาพรสุเตขนมเส้นนะครับ โรงทานของแม่บ้านดอยหล่อ อันนี้เปิ้นเลี้ยงตะวาไปแล้วนะครับ เป๋นก๋วยเตี๋ยวผัด แล้วก็มื้อแม่ค่ำจะมีข้าวเหนียวดำของแม่พันวิชานะครับ โรงทานวัดกู่งูลืน ขนมน้ำหวานแหมบึดเน่อ ป้อสังวร แม่สังวร แก้วตุ้ย อันนี้จากต้าตุ้ม เปิ้นมีโรงทานผัดหมี่นะครับ อันนี้ก็คือเรื่องของอาหารกลางวันวันนี้นะครับ ครับ ต๋อนนี้มันจะเงียบไปหน้อยนึ่งครับ ต๋อนนี้พระเจ้าพระสงฆ์ก็ก่ำลังไปฉันเพลตี้ปื๊นวิหารปู๊นเนาะ เพราะว่าเฮาจัดสถานที่ไว้ตรงนั้นนะครับ ก็ขออนุญาตตรงนี้ประชาสัมพันธ์ต่อนะครับ ท่านตี้ได้ร่วมบริจาคทำบุญทั่วไป ตังนอกมีก่อครับ อาจารย์อนันต์ครับ พระครูอนันต์ทิพวรรณ ถ้ามีก็ประกาศเพิ่มเติมเลยนะครับ ฮัลโหล แล้วสำหรับตั๋วเปิ้งนะครับ ตั๋วเปิ้งตี้ว่าเป๋นจะต๋าปี๋เกิดของแต่ละท่านเนาะ ก็ใส่ได้เรื่อยๆ เน่อครับ เอาเชิญเลยครับ ครับ สำหรับแขกท่านผู้มีเกียรตินะครับ ตังปูนวิหารนะครับ ยังเหลือแถมหลายโต๊ะนะครับ พอดีตะกี้บ่ได้เชิญนะครับ ก็ตอนนี้ได้เลยนะครับ ยังเหลือสามสี่โต๊ะนะครับ ถ้าตังในบ่สะดวกก็ตังนอกนะครับ ฮัลโหล ฮัลโหล หนึ่ง สอง สาม ครับ ขอสุมาอภัยตวย ใจ๊ไมค์แหมตวงมันบ่ดังนะครับ ก่ำลังจะเอาไมค์ตั๋วนี้ไปหื้อเนาะ สำหรับป้อแม่ปี้น้องท่านใดตี้ยังบ่ได้กิ๋นข้าวเลย ขอเจิญเลย เดี๋ยว เขียนให้ก่อน ปี้วิชาญเขียนให้ก่อน แล้วเดี๋ยวผมไปอ่าน ขอบคุณครับ ก็ขออนุญาตเพิ่มเติมนะครับ ที่ผู้มีรายร่วมทำบุญตั้งธรรมหลวงของวัดหนองผาขาว มีแม่นารี ฉังเข้าคำ บ้านหนองยวง 100 บาท แม่ศรีสวรรค์ น้อยสะปุง 100 บาท แม่มุกดาวัน ปานประสม บ้านหนองยวง ตาลไพนา 100 บาท แม่พันธุ์ กันทพงศ์ หนองยวง 100 บาท คุณศรีเพ็ญ ฤดีกุลรุ่งโรจน์ สมัยพร้อมครอบครัว 100 บาท คุณธนัท สินธุพงศ์ ประธานสภาขององค์ส่วนตำบลน้ำดิบ 200 บาท พ่อวิรัตน์ แม่สายพิณ คำทิพย์ บ้านตองฝาย ครับ ตานไว้ไพนา แล้วก็อนุโมทนาบุญกับวัดหนองผาขาว 300 บาท แม่หลวงเกียงคำ อนุวงศ์ บ้านตองฝาย 100 บาท แม่หลวงผายปารมี บ้านตองฝาย ดอยแดน ตำบลดอยยาว อำเภอบ้านโฮ่ง 20 บาท อันนี้เป๋นค่าน้ำค่าไฟวัดหนองผาขาว ครับ ค่าน้ำค่าไฟวัดหนองผาขาว แม่หลวงคำ อนุวงศ์ ตองฝาย 50 บาท แม่บัวพัด สมบัติใหม่ บ้านดอยแดน 50 บาท พ่อบรรเลง แม่ศรีรัตน์ พงษ์ตุ้ย บ้านดอยแดน 50 บาท แม่สายวัน คำโย บ้านดอยแดน 50 บาท ผู้จ้วยครับ ขอรายจื้อตี้ผู้จ้วยเลย เฮ้เลยครับ พ่อแม่สายคำ อตีคำ บ้านดอยแดน 100 บาท อังชยารัตน์ อุทิศไปหาพ่อคำ แม่จ๋ำปี๋ มูลรัตน์ นายธนวัฒน์ หอยแก้ว 170 บาท แม่อุ๊ยแก้ว สินธุไสย บ้านเหล่าป่าก๋อย อุทิศไปหาแม่อุ๊ยเฮือน แม่อุ๊ยเสา สินธุไสย ป้อหนานคำ สินธุไสย เจ้ากรรมนายเวร เตวบุตรเตวดาภายหน้า แล้วก็ 200 บาท พร้อมอุทิศไปหาพ่ออุ๊ยต๋าคำ แม่อุ๊ยคำ อุบเสา 100 บาท พ่อจั๋น นางวิรัตน์ ชัยหมู อุทิศไปหาพ่อโอด แม่แสง ชัยวงศ์ นายสวัสดิ์ ชัยวงศ์ อุทิศภายหน้า รวมแล้ว 120 บาท นายบรรพต ตามูล ตานภายหน้า 100 บาท พ่อทองเมือง แม่ผ่องพันธ์ ทิศล่า ตานภายหน้า 200 บาท แม่เงิน ทิพวรรณ อุทิศให้พ่อมา สมณะ แม่แก้ว สมณะ ตานภายหน้า 300 บาท แม่แก้วลี ใจใหญ่ เหล่าป่าก๋อย 100 บาท แม่บัวลา ทองดี เวียงป่าเป้า 100 พ่อสนั่น แม่บัวแก้ว แสงบุญ อุทิศไว้ภายหน้าเตวบุตรเตวดา 220 บาท อ.ดาว แสงบุญ ตานภายหน้า 100 บาท อ.เกวรินทร์ แสงบุญ 100 บาท คุณสยามไกร ชัยอมาตย์ ทำบุญครบรอบวันเกิด 500 บาท แม่บัวลา ชัยวงศ์ บ้านวังกู่ ตานไว้ภายหน้าเจ้ากรรมนายเวร พ่อเกิดแม่เกิด 100 บาท นายศักดา กมลทิพย์ วิริยะกุลพานิช อุทิศไปหาพ่อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร ภายหน้า 100 บาท พ่อประดิษฐ์ แม่รำพันธ์ อุดสม บ้านป่ารถฟ้า พร้อมครอบครัว อุทิศไปภายหน้าเจ้ากรรมนายเวร เตวบุตรเตวดา 100 บาท นายจำลอง นางฟองคำ วิยะปา ตานภายหน้า 100 บาท ครับ ก็ต๋ามรายจื้อตี้ได้ประกาศไป ก็ขออนุโมทนาบุญด้วยนะครับ ตี้ได้ร่วมนะครับ ทำบุญทำกุศลตี้วัดหนองผาขาวนะครับ ตั้งธรรมหลวงในวันนี้ ก็ช่วงนี้ก็คงจะรับประทานอาหารนะครับ ถ้าจะใจ๋ก็จะเพิ่มเติม ขอบคุณครับผม ขอเขียนกำหมอ จะได้ฮู้ฉายา ฮู้หยังเปิ้น ปฏิทินของวัดพระธาตุเจ้า พระธาตุเจ้า ครับ ขอเพิ่มเติมนะครับ จากวัดพระธาตุจอมผ่อครับ เปิ้นมีปฏิทินปี๋ใหม่ พุทธศักราช 2567 นะครับ มาหื้อปี้น้องศรัทธาตี้มาร่วมทำบุญต้านธรรมหลวงในวันนี้ครับ ปู๋จาได้นะครับ ตี้ข้างโต๊ะกองอำนวยก๋านตี้รับบริจาคนี้นะครับ ชุดละ 30 นะครับผม อันนี้ก็ขอแจ้งไปยังคณะศรัทธาตี้ได้มาในโอกาสนี้และวันนี้ตวยนะครับผม ท่านใดตี้สนใจ๋ อยากจะได้ปฏิทินเน่อ ครูบาดอย พระครูปฏิภาณธรรมทิน พร้อมด้วยคณะพระสงฆ์ เปิ้นจะลงในหั้นหมด มีแผวคาถาปู้นเน่อ คาถาเงินล้านก็มี แต่ไปปู๋จาได้เน่อ ตี้ข้างกองประชาสัมพันธ์ ชุดละ 30 บาทเจ้า ต๋อนนี้โฮงตานตางด้านนอก ขอบคุณแม่บ้านโฮงตานกู้โฮงตวยเน่อ ตลอดเถิงตี้เปิ้นมาเป๋นครอบครัวนะ ได้เอาโฮงตานมาเปิด ตางปื๊นต้นไม้เย็นอกเย็นใจ๋ ขณะนี้ครูบาอาจ๋ารย์ตังนั้นจ๋ำนวน 60 รูป เปิ้นก็ก่ำลังฉันภัตตาหารเพลตี้ปื๊นวิหารนี่เน่อ โอ้ เย็นเนาะ อากาศก็เย็น แต่วันนี้ต้องเจริญพรขอบคุณกับตางท่านนายกองค์การบริหารส่วนตำบลน้ำดิบ ต้านนายกมงคล หมื่นอภัย รองนายก แล้วก็ต้านธนสินธุพงศ์ ประธานสภาองค์การบริหารส่วนตำบล แล้วก็ต้านกำนัน ชมรมกำนันผู้ใหญ่บ้าน แล้วเจริญพรขอบคุณกับปออาวุโสโดย ตี้เปิ้นมาฮ่วมบุญกุศลในครั้งนี้ก็มากั๋นนักกั๋นหลายเนาะ ครูบาอาจ๋ารย์ก็มากั๋น เกือบจะบ่มีตั๋วแทนเลยเนาะ แต่ต้องขอขอบคุณในเมตตาบารมีธรรม ครูบาอาจ๋ารย์ ขนาดวันนี้มีก๋านมีงานนักนะ หลายตี้หลายตาง สายตางดอยสะเก็ดก็ขอบคุณในเมตตาธรรมอาจ๋ารย์พระครูชลธารพิทักษ์ ครูบาแดงตวยมาเจ๊า หลายต๋นหลายองค์เนาะ แล้วก็ตางฝั่งเวียงป่าเป้า นำทีมโดยต้านครูบาดอย ครูบาสี่หมื่น ครูบาสมาน แล้วก็หลายหลายต๋นเนาะ ตี้นับได้ ก็เดี๋ยวเตี้ยงเกิ่งเนาะ จะได้ฟังธรรมผูกต่อไป กั๋นกำเดียวนี้กั๋นตี้ว่าหายไข้หลับเนาะ ต้านอาจ๋ารย์ พระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์ จะได้เตสน์ธรรมมหาชาติเวสสันดรชาดกกั๋นถ้วนห้า คือก๋านชูชกนะ ก๋านชูชก เอาเลยครับ โอ้ คนนักคนหลายเน่อ ไปจะปักยอดก๋านเตสน์แต่ละต๋นแต่ละกั๋นก็เจิญเน่อ ญาติโยม อาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ ถ้าว่าฉันแล้วโยมต้องก๋านนิมนต์มาต๋อนนี้กำว่า อาจ๋ารย์ก็บินตรงมาจากวัดบรรพตสถิตเน่อ จะไปปะกั๋นแหมกำปู๊นน่ะ วัดบรรพตสถิตปู๊นว่านะ เปิ้นจะมีงานวันตี้ 28 27 28 แล้วก็หลายๆ ตี้เนาะ ช่วงนี้ป๋ายๆ มกรานี่มีงานหมั้น งานเข้ากรรมก็ยังมีอยู่วัดดอนจื้น แต่ไมค์ตางนอกปิดกำเน่อ มันหอน ไมค์ลอยตางนอก พระครูชัยกระบอกเสียงเจ้าภาพ กระบอกเสียงเจ้าภาพ แล้วก็ฝ่ายพลขับนะ ต้าน สอบต. บุญมี ทองเพ็ญ อันนี้เจ้าหมู่เจ้าฝูงมาหลายเน่อ ถ้าผิดพลาดอันใดสุมาอภัยตวยอี้โล คนขับรถเหมือนกั๋น เปิ้นมีชมรมของเปิ้นนะ เอาเลยครับ มีชมรมของเปิ้น คนขับรถ รถจะงาม บ่งามปานใดก็ต๋าม สำคัญตี้คนขับรถนะ คนขับรถนี่สำคัญ ถ้าบ่มีคนขับก็ไปบ่ได้แหละเนาะ กิ๋นข้าวกิ๋นน้ำอิ่มหนำสำราญนะแม่เน่อ ป้อ เดี๋ยวก็เฮาเข้ามาตี้เก่านะ มานั่งฟังเตสน์ฟังธรรม จ๋นเถิงเมื่อคืนปู้นนะ 3 ทุ่มปู้นเน่อ นะ กั๋นสุดกั๋นซ้อย ปี๋ไหนมีเตื้อเดียว แล้วก็จัดกั๋นกู้ปี๋ในเมตตาธรรม ต้านพระครูสถิตสารคุณพร้อมด้วยคณะศรัทธาเน่อ ได้จัดกั๋นกู้ปี๋ แล้วก็ยอบยั้งไป 2-3 ปี๋ สถานการณ์โควิด ต๋อนนี้เฮาก็ได้มาจัดกั๋นแถม ไอ้พระศรัทธา ตี้โฮงตานปู้นก็ไปเน่อ โฮงตานเปิ้นเปิดแล้ว กิ๋นข้าวน้ำข้าวตอนตวยกั๋น ใผจะปักยอดปักป๋าย จะฮ่วมทำบุญ ก็เจิญได้เน่อ ตี้ก๋องประชาสัมพันธ์หั้นก็ได้นะ ศรัทธาญาติโยม เจริญพรโยม มาไหว้พระเจ้า 100 ปี๋ เนี่ย พระพุทธเจ้า 100 ปี๋ จ้ะ โอ้ เจริญพรเนาะ มาหลายก้า ตวยปี้น้ำเพชรก่อนเนาะ เออ ขอบคุณ ขอบคุณเน่อ ศรัทธาญาติโยมหลายบ้านหลายจอง หลังจากตี้กิ๋นข้าวน้ำจ้ำข้าวตอนกั๋นอิ่มหนำสำราญ เดี๋ยวเฮาจะได้ฟังเตสน์ฟังธรรมต่อ ในเมตตาธรรมพระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์ แห่งวัดสันเหมือง ก็จะเตสน์ธรรมกั๋นถ้วนห้ากั๋นจุจกเน่อ เจ้าภาพก็เดี๋ยวก็เกียมไว้ แต่วันนี้ครูบาอาจ๋ารย์ก็มากั๋นนักกั๋นหลายในเมตตาธรรมหลวงป้อพระครูศรัทธาพิมล เจ้าคณะอำเภอป่าซาง วัดมะกอก เป๋นต้นเป๋นประธาน นะ หลายต๋นหลายองค์ ต้านรองเจ้าคณะอำเภอทั้งสองรูป ฝั่งตางเวียงป่าเป้าก็หลวงปู่ ต้านพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ ฝั่งตางเวียงหนองล่องก็เมตตาธรรมต้านพระครูประทีปธรรมธาดา ต้านเจ้าคณะอำเภอเวียงหนองล่อง เจ้าอาวาสวัดร้องทานทะลี่ ฝั่งตางหล่ายปิงก็ในเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ รักษาการเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย แล้วก็หลายรูปหลายต๋นเนาะ พระครู ครูบาอาจ๋ารย์ระดับเจ้าคณะผู้ปกครอง เอาอาหารก๋านกิ๋นก็หลากหลายเนาะ หลากหลายเมนูเนาะ ปื๊นต้นไม้ตางปู๊นน่ะ ใผยังบ่ได้ปฏิทินเนาะ มาฮับเอาไปได้เลย มีจ๋ำนวนจ๋ำกัดนะ ถ้าหมดแล้วก็หมดเลย ปฏิทินอยู่ตี้ก๋องประชาสัมพันธ์นะเนาะ ตี้คณะกรรมการนะ หยิบเอาไปเลยชุดละ 30 บาท ทำบุญด้วยกั๋น จะได้หันนั้น ครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋านกู้ต๋นกู้องค์อะนะ จะใดก็ต๋ามเนาะ งานของเฮาก็สำเร็จลุล่วงไปด้วยดี ต้องอาศัยความสังฆสามัคคีเป๋นน้ำนึ่งใจ๋เดียวกั๋น ตี้ได้มาฮ่วมทำบุญสายบุญเนาะ สายบุญแต่ละสาย มีก๋านมีงานครั้งคราใด ก็ได้มาปบมาปะกั๋น มีมาตั้งเมื่อตะวาแล้ว ตี้จริงนี่เปิ้นฮ้างดากั๋นมาหลาย หลายวันแล้วนะ งานตั้งธรรมหลวงนี่ต้องอาศัยความสามัคคีเป๋นอย่างยิ่ง ปี้น้องน้ำดิบน้อยมีนี่ก่อ ใผเป๋นปี้น้องน้ำดิบน้อย เดี๋ยวฝากฮอมตานโดย เดี๋ยวมาตางนี้กำเน่อ ตังปี้น้องน้ำดิบน้อย ดงนิมิตอะ เดี๋ยวขอฝากกำ เจิญกั๋นได้นะโยมเน่อ ใผจะฮับตังปฏิทินล้านนาฉบับของวัดธาตุคำ ก็เจิญได้เน่อ เจิญได้ งานนี้ก็คนนักคนหลายเนาะ มัดแม้นว่างานนี้มีขาดตกบกพร่องสิ่งใดสิ่งนึ่งไป ในนามของป้อหลวงภูเบศร แม่งานใหญ่ ป้อบ้านเฮาเนาะ พร้อมด้วยตังคณะศรัทธา ต้องขอสุมาอภัยกับปี้กับน้องสายบุญตังหลายตวย บ่ได้ต้อนฮับดี บ่ได้กำเขียนแงนผ่อหน้า ก็ต้องขออภัยตวย ท่านพระมหาสมชาตินิมนต์ตอนนี้กำนะครับ ชาตะปัญโญ ตอนนี้ตังสถานีวิทยุท้องถิ่นวัดฝายหิน ก็ยังถ่ายทอดอยู่เน่อนะ ยังถ่ายทอดเสียงอยู่ ทีมงานนั้นก็มีทั้งภาพทั้งเสียง ทั้งภาพทั้งเสียง หื้อปี้น้องได้ชมได้ผ่อได้กอยกั๋น จ๋นเถิงเมื่อคืนปู๊นเน่อ 3 ทุ่มปู๊นนะ เอาธรรมจบว่าไอ้ลูกนะ ตั๋วปี้หนุ่มเขานำทีมมา ถ่ายทำมาตั้งเมื่อตะวาแล้ว แต่บางทีก็ขาดๆ หายๆ พ่องเนาะ บางทีก็เสียงเบาไปพ่องกานี่ เอาเมตตาธรรมหลวงป้อพระครูสังวรศีลาภิรักษ์ วัดไซมูล เปิ้นจะมีงานปอยหลวงเน่อ วันตี้ 2 3 4 กุมภาเดือนหน้านะ วันตี้ 2 เนี่ยเปิ้นสวดมนต์ เปิ้นเจริญพระพุทธมนต์นี่นะ วัดม่อนห้วยแก้วก็ 3 4 5 วัดม่อนห้วยแก้วของอาจารย์ พระอาจารย์สมหวัง กัลยาโณ ในวันตี้ 3 นี้จะมีก๋านพุทธาภิเษก เสกซ่อมย้อมยศพระพุทธปฏิมากร ในโบสถ์ในวิหาร แล้วก็จะมีก๋านแห่ขวดตาน โอ้ วันนี้เมตตาธรรมอาจารย์ ต้านพระอาจารย์วรรณชัย ชยานันโท ละบ่ได้ ทีมงานเดียวกั๋นเนาะ ทีมงานเดียวกั๋น ทีมงานก็คือว่าสามหนุ่มสามมุม เปิ้นออกรายก๋านอะ ต้านมหานิมนต์เลยครับ ตี้หั้นเลยครับ ปืนเก๊าลำไย เออ หั้นน่ะ เอาไมค์ยื่นนะครับ ตี้หั้นเลยครับ ตี้หั้นเลย เอาไมค์หื้อต้านมหากำ ตี้ปืนเก๊าบ่าหนูนั่นน่ะ ไมค์ลอยไม่หั้นหน่อยครับ นิมนต์เลยครับ ครับผม ทดสอบ เจริญสุข เจริญธรรม นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ ไหว้สาครูบาสังฆมหาเถระเจ้าทุกรูปทุกองค์นะครับเนอะ วันนี้ได้มาร่วมกิ๋นร่วมตานร่วมก๋านร่วมงาน ตั้งธรรมหลวงของวัดหนองผาขาวเนาะ ก็ โอ้ หันศรัทธาญาติโยมละดีอกดีใจ๋กับครูบาอาจ๋ารย์ ซึ่งวันนี้ศรัทธาจากตางเมืองฝางก็มา ปี้น้องตางใดอันนี้ ฮะ ลุกไหนมา ฮะ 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 จ๋ำบ่ได้แล้ว ได้กิ๋นอันยำป๋าจ่อมแล้วจ๋ำบ่ได้ละ สาธุ สาธุเนาะ ปี้น้องหนองผาขาวเนอะ ต๋อนตี้อาตมาภาพ สาธุโยมแม่ มาแต่เจ๊าแล้วเนาะ เจ้า เจ้า โอ้ สาธุ สาธุ วันนี้อบอุ่นดีกับศรัทธานาบุญอี่ป้ออี่แม่ตังหลาย ตั้งใจ๋ฟังกั๋นเนอะ เตศน์มหาชาติ ต๋อนนี้ตางลำปางก็ถ่ายทอดสดไปอยู่ ลำปาง เมืองฝาง แล้วก็ในเขตเจียงใหม่ของเฮา ได้หันแล้ว ได้หันกั๋นแล้วเนอะ ฟัง ครับ ฟังธรรมมหาชาติศรัทธา 13 กัณฑ์ ไปตวยกั๋นเนาะ โอ้ เอ็นดูครูบาอาจ๋ารย์เปิ้นนะ เปิ้นจะได้หันคลื่นสีขาว เออ เดี๋ยวจะได้ก็แจ้งมาเนาะ จ้ะ สาธุ เออ บ่หื้อฝาก จะหื้อไป ศรัทธาญาติโยมเนอะ ใก้ๆ นี่ก็มีงานหลายก๋านหลายงานนะ อี่ป้ออี่แม่ วันนี้ใจ๋จริงอยากจะอยู่กับครูบาอาจ๋ารย์ ต้านพระครูสถิตสารคุณ จ้วยก๋านจ้วยงานของครูบาอาจ๋ารย์ แต่เนื่องจากว่าตี้ลำปางวัดตี้อาตมาไป จ๋ำพรรษาอยู่เนาะ ท่านอาจ๋ารย์ใหญ่เจ้าอาวาส ท่านพระมหานพดล สุวรรณเมธี ได้รับแต่งตั้งเป๋นเจ้าคณะอำเภอวังเหนือ จังหวัดลำปาง แล้วก็ได้รับแต่งตั้งเป๋นผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เปิ้นจะมีงานปอยหลวงมุทิตาในวันตี้ 27 28 ช่วงนี้ก็อยู่ในช่วงของก๋านเตรียมก๋านเตรียมงาน อาตมาก็จ๋ำเป๋นศรัทธาญาติโยม ต๋อนนี้ต้องเป๋นกรรมกรจ้วยก๋านจ้วยงาน เพลพัดปัดกวาด จัดสถานตี้อยู่ตี้ลำปาง ได้มาร่วมบุญ ได้มากิ๋นมาตานกับครูบาอาจ๋ารย์ ตี้วัดหนองผาขาวของเฮา เจ๊าเดียวเต้าอั้น เดี๋ยวก็ปิ๊กแล้วเนาะ ก็จะจวนปี้น้องเฮาไปลำปางตวย วันตี้ 28 ท่านอาจ๋ารย์ใหญ่ ท่านพระครูสถิตสารคุณ จะเอาอันยำป๋าจ่อมไปเป๋นโฮงตานเนาะ หมู่เฮาก็ปากั๋นไปหลายๆ เนาะ ไปหื้อก๋ำลังใจ๋กับครูบาอาจ๋ารย์ สมภารเจ้าอาวาสวัดบรรพตสถิต พระนักเผยแผ่พระพุทธศาสนาจังหวัดลำปาง เครือข่ายคลื่นสีขาวของเฮา ตี้ก่ำลังทำงานขับเคลื่อนของคลื่นสีขาวอยู่ตี้จังหวัดลำปาง ก็ขอก๋ำลังใจ๋กับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ท่านทุกคนเนาะ วันนี้ก็ครูบาอาจ๋ารย์บ่ได้ตั๊กกั๋น หลายรูปหลายองค์เนาะ หันกั๋นวับแวบวับ วัดบรรพตสถิตโยมแม่ เนาะ ก็เดี๋ยวจะตานตวยกั๋นเนาะ ตะกี้โยมน้องพนิตา พรหมมินทร์ พร้อมกับครอบครัวพรหมมินทร์ ญาติกาปี้น้องหมู่เฮาได้ปักต้นผ้าป่าไว้ ว่าจะตานต๋อนนี้ แล้วก็เปิ้นจะมีภาระธุระเดินทางกลับอยู่ ก็ขอกราบนิมนต์ครูบาอาจ๋ารย์ท่านพระครูสถิตสารคุณเนาะ โยมน้องพนิตาแล้วก็คณะเนาะ ไปหั้นแล้วเนาะ เออ ไปหั้นเรียบร้อยแล้ว เอาไมค์ไปหื้อท่านอาจ๋ารย์เลยป่ะ ท่านอาจ๋ารย์จะได้ปั๋นปอนปุ้นเลย มาแล้วเนาะ โอ้ ปั๋น บ่ตันเปิ้นสักกำนะ โอ้ ตะกี้ก็หอมบ่ตันเปิ้นไอ้แม่ อายเปิ้นตะ โอ้ เปิ้น ฮ้องหาเปิ้น เปิ้นบ่มานี่แหละ เอาละ ได้ปอนไปแล้ว บุญขยุกขนุกอยู่ว่าอย่างเป๋นปอนตุ๊ลุง ครับป้อครับ ท่านอาจ๋ารย์พระครูวรธรรมนาถจะปิ๊กแล้ว ศรัทธา เอ๊ะ เดี๋ยวก่อน พ่อครูสังวร สองจื้อนี้อาตมาสับสนตลอด ท่านพระครูสังวรศิลาภิรักษ์เนาะ กลับแล้วเนอะ ศรัทธา ใผจะถ่ายรูปก็ถ่าย เอา ถ่าย มันจะได้เปิง เจริญปอน คนมักไมค์ต้องก๋ำไมค์ไว้ เดี๋ยวมันจะหลุด โอ้ สาธุ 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 บุญฮักษาอี่แม่เนอะ ครูบาจะกลับแล้วยัง เออ เออ อบรมเณรอยู่ โอ้ อบรมเณรลึกเต็มทีกัน ศรัทธาญาติโยมเนาะ ประชาสัมพันธ์งานหื้อได้ฮับทราบกำช่วงตี้พักผ่อนนี้นะ งานของวัดม่อนห้วยแก้วของเฮาก็จะเป๋นวันตี้ ม่อนห้วยแก้วนี่วันตี้ 2 3 เนาะ 2 3 4 เนาะ ศรัทธา 2 3 4 เดือนกุมภาเดือนหน้านะ แล้วก็ของวัดหนองเหียง ท่านพระครูสังวรศิลาภิรักษ์ ตี้วัดหนองเหียงก็จะเป๋นวันตานวันเดียวกั๋น วันตี้ 4 กุมภา วัน ญาติโยมตังหลายก็ขอเจริญปอนอี่ป้ออี่แม่ ปี้น้องหมู่เฮาได้ไปร่วมบุญร่วมกุศลตวยกั๋น เอาละเนาะ บ่อู้นักละ ตุ๊ลุงรออยู่ตังใน ตุ๊ลุง พอดีตังลำปางโทรฮ้องแล้วเนาะ กราบนิมนต์ตุ๊ลุงตังในเลยครับ ถวายความเคารพตุ๊ลุงครับ โอ้ มาโวยไปโวยเนอะ ท่านมหานี่ล่องหนได้นะ เดี๋ยวก็โผล่ตางนึ่ง เดี๋ยวก็โผล่ตางนึ่ง เดี๋ยวนี้ก็ได้เปิ้นโทรมาแต่เมาะงานด่วน ต้องขอบคุณเนอะ ท่านมหาสมชาติ ชาตปัญโญ ไอ้เดชาด้วยเนอะ พลขับนะ เดินทางแคล้วคลาดปลอดภัยเนอะ สาธุ สาธุ นี่ก็เป๋นจิตอาสาแถมท่านนึ่งเนอะ นะ มาจ๊าดีกว่าไม่มา ตี้จริงเปิ้นจะมาแต่วาแล้วเนาะ ขอบคุณต้านครูบาเจ้า 40000 เนอะ ไปเต๊อะก่อน นิมนต์ตางนี้ก่อนนะครับ วิหารน้อย วิหารครูบา เอาไอ้น้อยบ่ ต้านครูบา 40000 เปิ้นก็ไปเข้ากรรม ไปเป๋นนักเทศน์ ไปจ้วยงานจ้วยก๋าน งานเข้ากรรมตวยนะ ฮะ ครับ โอ้ ฮะ อ๋อ เปิ้นมีภาระธุระศาสนกิจเนาะ ก็ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นมาก็ไหว้สาเปิ้นเน่อ แล้วก็มีก๋านมีงานหลายตี้หลายตาง เปิ้นจะไปงานตี้อื่นตวย บางต๋นก็ติดประชุมก็มี สามเณรเอาลักษณ์ก็มาแล้วเนาะ น้องเจเจมีไหน มาต๋อนนี้กำเอา เจเจ เจเจก็ได้มานอนตวยกั๋นเนี่ย ตะคืนนี้นะ ศรัทธากั๋นกิ๋นข้าวแล้วเข้ามาตางในเน่อ เดี๋ยวจะได้มอบเวรประเคนไมค์ตางอาจ๋ารย์ชัย จะได้ดำเนินก๋านต่อไป เตี้ยงเกิ่งเนี่ย เฮาจะเตสน์ธรรมผูกถ้วนห้า คือก๋านจุดจก ต้านพระอาจ๋ารย์เณรลักษณ์เปิ้นมา แต่เมื่อเปิ้นสืบจะต๋าแล้วนะดู อันนี้ก็เป๋นห่วงแม่เปิ้นเหมือนกั๋น แม่เปิ้นก็บ่ใค่สบายอี้นะ แล้วเปิ้นก็จะมีงานโดยวันตี้ 1 เมษาเน่อ งานสรงน้ำพระธาตุเจดีย์เปิ้น 1 เมษาของวัดสันเหมือง แล้วก็หลายๆ งานตวยนะ ตี้เปิ้นมีก๋านมีงาน ตางคณะศรัทธาเฮา ถ้ามีก๋านมีงานก็เอี้ยเนาะ เปิ้นมาเฮาเมือ เปิ้นเมือเฮามา เป๋นก๋านตอบกั๋นไปตอบกั๋นมาเหมือนกั๋นนะเนาะ สายบุญอย่างวันนี้นี่ ขอบคุณครัวแสวงตวยเน่อ ป้อหลวงแสวง ใหม่ป่าฝาง โอ้ อาหารเปิ้นอารีดอย มีหลายอย่าง แม่ มีอาหารเมนูหลายอย่าง ศรัทธาตี้ แต่จะปักยอดก๋านเตสน์ก๋านธรรมก็เจิญเน่อ อี่แม่ข้าได้ตางปฏิทินฉบับล้านนา ฉบับวัดธาตุคำ ของเมตตาธรรมหลวงพ่อพระครูอดุลศิลกิจนะ ก็เจิญเน่อ ชุดละ 30 บาทนะ มีคาถาควบคุมตวย ครูบาดอยเปิ้นเอาใส่หมดอะ คาถา คาถาเงินล้านก็มี คาถาเนี่ยก็นี่ นกคุ้มนี่ คาถานกคุ้มก็มี ฉะนั้นก็คณะศรัทธา เดี๋ยวใผยังบ่ได้มัดมือก็มามัดได้เน่อ ตี้สืบจะต๋าไปแล้ว หรือว่าจะเอาไหมปิ๊กบ้านปิ๊กจอง เอาไปมัดลูกหลานก็ได้นะโยมเน่อ ไปผูกข้อไม้ข้อมือลูกหลานตานเต้านะ หื้อได้อยู่ดีมีสุข เอาไปมัดตางคนตางบ้านนะ ก็บ่ว่ากั๋น เพราะว่าถือก๋านว่าเป๋นพุทธาภิเษก 60 ต๋นในศรัทธาเน่อ ครูบาอาจ๋ารย์เถิง 60 ต๋นตวยกั๋น โดยเหตุว่าปี๋ไหนมีเตื้อเดียว วันนี้ก็ได้รับความอนุเคราะห์จากหลายฝ่าย ครูบาอาจ๋ารย์ แล้วก็ตางฆราวาสญาติโยม องค์กรส่วนท้องถิ่น ตลอดเถิงส่วนราชการเนาะ ต้านปลัดอาวุโสเขาก็มาเนาะ นะ แล้วก็ตางคณะครูบาอาจ๋ารย์ ตางโฮงฮ่ำโฮงเฮียนตวย ยินดีเน่อป้อเน่อ ปิ๊กบ้านปิ๊กจองโดยสวัสดิภาพโดยปลอดภัย โฮวัดโฮวา ตี้เปิ้นจะปิ๊ก มาไก๋มาใก้ ตางเมืองฝางก็มีนะ ต้านมหาว่า ปี้น้องตางเมืองฝางก็มีมา บ่าเดี่ยวนี้ก่ำลังได้ห้าผูก จะสี่ผูก ก่ำลังจะห้าผูก แถมหลายผูกอยู่นะโยมเน่อ ช่วงบ่ายนี้ไม่มีขั้นตอน ไม่มีตัดโฆษณา จะเตสน์รวดเดียวนะ แล้วก็เว้นระยะต๋อนตี้เฮาอาบน้ำต๋อนแลงกำเนาะ แต่ต๋อนนี้จะรวดเดียวไปเลยเถิงจ๋นแลงปู้นนะ ฉะนั้นก็ศรัทธาเจ้าภาพเน่อ เอาเลยฮะ อาจ๋ารย์ชัยพร้อม พระอาจ๋ารย์ครับ จะไปลืมประกาศเอิ้นเจิญจวนตังบรรดาพ่อแม่พี่น้องเฮานะครับ ร่วมฟังเตสน์ฟังธรรมต่อเนาะ เพราะว่าบุญก็ได้ ไส้ก็เต็มละนะครับ ถ้าอย่างใดก็เจิญนะครับ เข้ามาตังในเนาะ เพราะว่าพิธีตังสืบชะตานั้นเฮาเรียบร้อยไปแล้วนะครับ ก็ทำหื้อตี้นี่โล่ง แล้วก็มีเก้าอี้หื้อพ่อแม่พี่น้องเฮาได้นั่งกั๋นแบบสบายสบายนะครับ ถ้าอย่างใดแล้วก็ ถ้ายังบ่ติดธุรกิจก๋านงานอันใดก็ดีนะครับ ก็ขอเจิญนะครับ ก็เจิญร่วมนะครับ เพราะจ๋นเถิง บึด 2 ทุ่ม 3 ทุ่มนะครับ คงจะเสร็จนะครับ ในเรื่องของอาหารการกินนั้นก็ดีนะครับ ในโรงทานนั้นก็มีอยู่เรื่อยๆ นะครับ จ๋นเถิงเมื่อค่ำเมื่อแลงพู้นครับ นะครับ ถ้าใผเตียวไปเตียวมา ฮู้สึกว่ามันจะเตียวนักก็ดี แล้วมันใค่ยอบไปก็ดีนะครับ ก็ขอเจิญไปเพิ่มได้นะครับ ตางนอกปะเลอะปะเต๋อนะครับ ต๋ามตี้ครูชัยเปิ้นได้ประกาศไปแล้วนั้น ก็มีเป๋น 10 กว่าโรงเนาะ แต่ทุกโรงเกลี้ยงนะครับ สำหรับวันนี้ถือว่าลำอร่อยเนาะ เฮาต้องภูมิใจ๋ว่าตี้มันเสี้ยงนะ เพราะว่ามันลำ อันตี้มันบ่เสี้ยงนั้นก็บ่เป๋นหยัง สักบึดก็จะเสี้ยงอยู่นะครับ เพราะว่าต๋อนนี้มันน้ำก่ำลังท่วมเนาะ น้ำท่วม มันอันใดก็เป๋นดีเป๋นลำนะครับ ซ้ำมาจับเวลามอก 11 โมงป๋าย เกือบจะเตี้ยงแล้วเนี่ย โอ้ ไฟไหม้หล่องเข้าแล้วครูบา ก็เลยอะหยังก็เป๋นดีเป๋นลำนะครับ ก็ทำหื้อแม่บ้านก็ดี หมู่คณะศรัทธาเฮาตี้เปิ้นได้มาร่วม ได้เอาโรงทานมานั้น ก็เป๋นปิติยินดีนะครับ ตี้ โอ้ หันป้อแม่ปี้น้องมากมงหลงหลาย ได้เข้าแถวกั๋นเป๋นแถวเป๋นแนว เป๋นระเบียบเรียบร้อยนะครับ บ่ลู่บ่แย่งกั๋นนะครับ ผมไปผ่อแล้ว โอ้ เป๋นตี้น่าปิติยินดีเป๋นอย่างยิ่งนะครับ ถ้าอย่างใดแล้วก็ ถ้ามันยังมีอยู่รอบสองก็เจิญเน่อ ยังรับได้อยู่ ไอ้ก๋วยเตี๋ยววัดโบสถ์เป๋นใด เอา มีอยู่เนาะ ก๋วยเตี๋ยววัดโบสถ์มีอยู่ ตะกี้น้ำต้ม หมูตุ๋นก้า ตะกี้หมูตุ๋น มาเดี๋ยวนี้หมูล่อนไปหมดแล้วว่ะ เหลือดูก น้ำต้มกระดูกก็ลำอยู่นะครับ ไปลืมนักชูรสหน่อย อันนี้ก็อู้เอาม่วนกั๋นนะครับ ตะกี้ไปตะผ่อตังลาบอีสาน เออ เฮาก็ว่าลาบไปโจโละเข้าไป ว่า เออ มันบ่ใจ้ลาบบ้านเฮาสักกำ เป๋นลาบอีสานไปอ่ะครูบา ว่าถ้าเมื่อแลงนี่จับก่ะ ถ้าเมื่อแลงนี่จับนะครับ ตังพระครูอนันต์ลอครับ มีอะหยังตี้จะได้ประกาศเอิญเจิญจวน ก็เปิ้นมีใผตี้จะมาไห้มาฮอมก็ดีนะครับ ตังโต๊ะบริการของเฮาก็ยังฮับนะครับ ยังฮับ เพราะว่าส่วนมากจะเป๋นทั่วไปนะครับ จะเป๋นทั่วไปก็มี สำหรับต้นตี้ยังอยู่นะครับ สำหรับป้อแม่ปี้น้องตี้มาแล้วนะครับ บางคนบางต้านบ่ตันสักกำว่า บ่ตันปี๋เกิดสักกำนะครับ ก็สามารถยังปักได้อยู่นะครับ เพราะว่าต้นนั้นเฮาจะรวบรวมนะครับ เอาเข้ามาต๋อนสุดท้ายปู้นนะครับ เอาสุดท้ายปู้น เฮาก็ยกเข้ามากั๋นกำเดียวเลยนะครับ ต๋อนนี้ก็ยังเปิดโอกาสหื้อฆราวาสญาติโยมเฮานะครับ ป้อแม่ปี้น้องต้านนักศีลนักบุญตี้มาในงานครั้งนี้ก็ยังสามารถปักต้นปักก่อได้อยู่นะครับ ชวด หนู สลู วัว ขาน เสือ เทาะ กระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมีย ม้า แม่แม่ แพะ วอก ลิง ละกา ไก่ จอ หมา กุน หมู ใผเกิดปี๋ใดเลือกเอาเนาะเจ๊เนาะ นะครับ บางคนขนาดอยู่ไก๋นะ เปิ้นอยู่แถวต่างประเทศปู้น โทรมาว่าขอปักต้นหื้อกำ เอาว่าปักเต้าใด เอาต้น 20 ถ้าปิ๊กลูกต่างประเทศมาจะคืนหื้อต้นละ 100 บ่ได้จะปิ๊กเบา อันนี้ก็ไปปักกั๋นไปเรียบร้อยนะครับ อันนี้ก็เลยต้องมาประกาศเอิญเจิญจวนหื้อป้อแม่ปี้น้องแถมกำนึ่งเนาะ สำหรับอันป้อแม่ปี้น้องเฮาตี้ยังบ่ปิ๊กบ่ปอกเตื้อนะครับ เพราะว่าเข้ามาวัดดอกหมากขาวแล้วนั้น อาจจะร่มรื่นนะครับ ป้ออาจ๋ารย์มาปาป้อมนันสุกนิกรรม บัดน้าว เดี๋ยวสักกำเดี๋ยวเฮาจะเริ่มพิธีเนาะ เพราะว่าองค์เทศน์เปิ้นก็มาตั้งแต่ก่อนเพลแล้วก้า เณร แล้วแสนหรือยังน่ะ เรียบร้อย อี้ก่า มาเนาะ ผ้าขาวนี่ฮ้อนก็ได้อาบ อยากก็ได้กิ๋นลอ เอาวัดเฮานี่ร่มรื่นนะครับ ร่มรื่น เพราะท่านพระครูสถิตสารคุณนั้นเปิ้นจะชอบปลูกต้นไม้นะครับ ปลูกแล้วใส่ลงดินไปเลยนะครับ จะปลูกลงดิน มันจะจ้วยเหลือตั๋วเองมันได้นะครับ บ่ได้ปลูกแบบประคบประหงมเนาะ ต๋ามห่อต้นไม้นี่ส่วนมากก็จะเป๋นพืชยืนต้นเป๋นส่วนมากนะครับ ถ้าว่าไปตางหลังก็จะมีทัศนียภาพไปแถมอย่างนึ่งนะครับ เฮาจะมีบ่อป๋า บ่อป๋าคราบ ใผจะไปหื้ออาหารป๋าก็ได้นะครับ ห้องน้ำห้องท่าเฮาเน่อ มีตางหน้าวัดปุ้นก็มีอยู่สามสี่ห้องนะครับ หลังวัดปุ้นมี 10 ป๋าย ตางในนี้มีแถมสี่ เลือกเอาต๋ามอัธยาศัยเน่อ สำหรับป้อแม่ปี้น้องเฮาตี้อยากจะคลายทุกข์นี่เนาะ เพราะมันเป๋นทุกข์ลอ เวลาเฮาเจ็บต๊องใค่ไปห้องนงห้องน้ำอย่างนี้มันเป๋นทุกข์นะครับ ก็อันนี้ก็ต๋ามอัธยาศัยเหมือนกั๋น เพราะว่าวันนี้ตางคณะกรรมการเฮาบ่ได้เขียนป้ายไว้สักกำ เพราะว่าคนส่วนมากมานี่ก็จะฮู้นะครับ จะฮู้ว่าวัดหนองผาขาวนั้นมีห้องน้ำห้องท่าอยู่ตางไหนนะครับ ถ้าใผบ่ฮู้ถามนะครับ อ๋อครับ ป้อครูชัยว่าสักเตี้ยง 20 เตี้ยงเกิ่งนะครับ ต๋อนนี้เตี้ยง 20 ละ ก็แหมสัก 10 นาทีนะครับ โปรดอย่าลืมและอย่าพลาด วันนี้ จู๋จกนะครับ ขั้นกั๋นต่อไปก็ถือว่าได้วางระเบียบไว้เป๋นอย่างดีว่า เออ เมื่อหนังท้องตึงหนังต๋าจะหย่อน ก็เลยเอาชูชกมาเป๋นกั๋นต่อไป วันนี้ตะกี้อาจ๋ารย์ก็ว่า โอ้ เณรลักษณ์เปิ้นจะยับหมานะ มัน 32 ตั๋ว มันจะมัดไว้ไหนล้ำเหลือนะ น่าจะได้เอาไปไว้บนพุทธสิขีลีพุ้นน่ะ เพราะว่าถ้าพูดก่อนนัก เนาะ เออ อันนี้ก็อู้ม่วนจาหวานกั๋นว่าได้เน่อ เอาเปิ้นไปเน่อ โต้ เอาหมาเปิ้นมันก็น่ากิ๋นข้าวเป๋นระเบียบจั๊กดี หมาวัดพุทธสิขีลีพุ้นนะ ว่าก็ เอาไอ้ดำ เอาไอ้แดง มันออกมากิ๋นเป๋นลายเป๋นลายว่ะ บ่างอบ่างแงเป๋นหมาบ้านเฮาอย่างแงใส่กั๋นแหละเนาะ โอ้ อันเนี้ยขนาดหมู่หมากาไก่ของเปิ้นน่ะ เปิ้นยังจัดระเบียบได้ดีนะครับ นับประสาหยังนะครับ กับคณะศรัทธาของตังพุทธสิขีลีเปิ้นนั้น อู้ เฮาไปแล้วเนี่ย เปิ้นกิ๋นเปิ้นตานก็เป๋นดีม่วนดีงันเนี่ย ก๋านโฮงตานของเปิ้นน่ะ เข้าแถว บ่ว่าแม่ญิงป้อจาย คนเฒ่าคนแก่ เข้าแถวยายทะลึบ โอ้ หันแล้วเป๋นตี้ละเมาเอาใจ๋นะครับ ครับ ครับผม เวลาอู้มันจะไม่มาตวงอ่ะ มากกำร้อยนะ ให้โดนไปหลายแล้วนะประเดี๋ยวนี้ มากกำร้อยว่ะ เออ ครับ เฮาจะเริ่มต๋อนเตี้ยงเกิ่งเนาะ ต๋อนนี้ก็เตี้ยง 20 แล้วครับ กั๋นถัดไปนี้ก็คือกั๋นชูชกนะครับ สำหรับเจ้าภาพกั๋นชูชก ก็คือ ป้ออุ๊ยน้อยนวล ปาปวน แม่พันวิชา แม่อุ๊ยดวงดี อุดวงศ์ นะครับ ต๋อนนี้ก็เอาสังเข้ามาไว้ตังในแล้วนะครับ อันนี้ของใผครับเนี่ย ตี้เอามานี่ของป้ออุ๊ยน้อยนวลเนาะ ครับ ของแม่พันวิชาก็เรียบร้อยแล้ว ก็เอาเข้ามาตังในเลยเน่อ ครับ เฮาจะได้เตรียมแล้ว เวลาเตี้ยงเกิ่งเฮาจะได้เริ่มเตสน์นะครับ เพราะว่าตุ๊ลุงนี้เปิ้นจะล็อกต๋ามเวลา ล็อกต๋ามเวลา เพราะฉะนั้นก็ขอสุมาอภัยนะครับ หากว่าท่านตี้ยังอยู่ตางใดก็ดีนะครับ บ่พร้อมจะใดก็ดี ก็ขอหื้อทำเวลาหน่อยเนาะ ป้อแม่ปี้น้องเฮาตี้อยู่ตังนอกตังปั้ง กิ๋นข้าวน้ำข้าวตอนเรียบร้อยแล้ว ทำธุรกิจส่วนตั๋วอย่างเสร็จเรียบร้อย ก็เข้ามาตังในเน่อ ครับ รอบบ่ายนี้ ถ้าต๋ามธรรมชาติของมนุษย์เฮาก็ใค่ง่วงๆ หน้อย แต่ถ้าได้ฟังเรื่องม่วนๆ ก็หูต๋าอาจจะสว่างไสวขึ้นมานะครับ กัณฑ์ถัดไปนี้นะครับ คือว่ากัณฑ์ชูชก แล้วก็สำหรับปี๋เกิดนั้นก็คือปี๋มะโรงงูใหญ่ หรือปี๋มังกรทอง ปี๋นี้ล่ะครับ นะครับ ก็มีป้ออุ๊ยน้อยนวล ปาปวน พร้อมกับลูกหลาน แล้วก็แม่พันวิชา แม่อุ๊ยดวงดี อุดวงศ์ นะครับ เป๋นเจ้าภาพเก๊านะครับ สองท่านนี้ สองครอบครัวนี้ สำหรับองค์เทศน์องค์เทศนานะครับ ก็พระอารักษ์ ปัญโญนันท์ วัดสันเหมืองนะครับ สำหรับกัณฑ์นี้มีคาถาอยู่ 75 พระคาถานะครับ ปี๋นักษัตริย์คือปี๋มะโรงงูใหญ่ ปี๋ศรีจุธาตุ วัดพระสิงห์วรวิหารนะครับ วัดพระสิงห์วรมหาวิหาร เข้ามากั๋นแล้วยัง แม่อุ๊ยเอ้ยเข้ามาละ แม่จามเข้ามาละ โอ้ เออ อะกะ ครับ ถัดจากนี้ไปก็เป๋นงูน้อย งูน้อย งูแซ่ม้า ถ้างูใหญ่นี่เป๋นปี๋มังกรทองว่ะ งูน้อย งูแซ่ม้า ถัดไปนะครับ เป๋นกัณฑ์จุลพลเนอะ กัณฑ์ตี้ 6 ต๋อนนี้กัณฑ์ตี้ 5 ครับ เมื่อพร้อมแล้ว เมื่อพร้อมแล้ว จะได้ขอเรียนเจิญตังเจ้าภาพกัณฑ์ธรรมเปิ้นได้จุดธูปเตียน จุดเตียนส่องธรรมนะครับ ป้ออุ๊ยได้อยู่บ้านฟังเนาะ ฮะ อุ๊ยน้อยมากะ อุ๊ยน้อยเข้ามาในได้ก่อ อุ๊ยน้อย เข้ามาจุดเตียนนะ อุ๊ยน้อย บ่ได้ ถ้าบ่ได้ก็จะได้ขอแม่พันวิชานะเนาะ ครับ แม่พันวิชา เป๋นผู้จุดเตียนส่องธรรมนะครับ ใผก็ไปได้ไปเจิญแล้วอะ อุ๊ย มันลุกยาก ครับผม เป๋นหยัง โย จักกา จูจกนา กัณฑ์ถ้วนห้า ปางเมื่อไอ้ผีบ้าหนอจีพราหมณ์นะ มันมีรูปบ่งามแปดแห่ง กำตกแต่งหื้อเป๋นไป ซ้ำว่ามาได้เมียงามหนุ่มน้อย เมียมันก็มาจ๋ำไอ้พราหมณ์ขี้ด้อย ไป ไป ขอเอาข้าใจ๊หน่อแตนนางนะ บัดนี้นา ขอนิมนต์ลูกศิษย์ พระผู้บานต๋นท่านเฝ้า นิดนั่งเก๊าเตสนาธรรม ขอจะไปว่าผู้ข้าม่อนน้อย ม่อนนาน้อย ขี้ขับจ๋ำ ปอขอฟังระบำกำธรรมกับต้านสักสองสามสี่บ้าง อิดไหนก็ก้อยยอบนายัง แล้วก้อยตั้งนะโมไป สาธุ ธัมมัง อนุกัมปิมัง ปัจฉัง อาราธนัง กะโรมา ใผป้อบ่บอกผู้เฮาสักคน ว่าจะเอาป้ออาจ๋ารย์มานอกเฮา ธัมโม สังโฆ เสียงป้ออาจ๋ารย์เปิ้นม่วนเหลือเฮาก่อน เฮามาผิดงานเหียก้า วันนี้ เนาะ ใผป้อบ่บอกเฮาสักคนว่าป้ออาจ๋ารย์เสียงเด็ดเปิ้นมีนี่ เฮาขึ้นมาปดโธ่ โอ้ ต๋ายกะอี้ลำเหลือ จะลุกว่าเนี่ย เนาะ เฮาซ้ำห่างเวทีไปเมิน อี่ป้ออี่แม่เหย ตั้งแต่โรคโควิด โความเข้ามานี่ เฮาตกงานลูก เฮาก้ามาได้งานแรกวันนี้นี่ 10 นิ้วขอกราบไหว้สา ขอกราบนอบน้อมพระพุทธพระธรรมพระสงฆ์ ขอกราบไหว้สาบุญญาบารมีธรรม ท่านครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ขอกราบไหว้สาหลวงพ่อสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ แล้วก็เจ้าอาวาสวัดหนองผาขาว พระสงฆ์องค์เณรทุกรูปทุกองค์ ขอความผาสุกความเจริญในธรรม จงบังเกิดแก่ศรัทธาญาติโยม ธรรมบ่ได้เตศน์เตื้อ เอา อนุญาตเอามือลงได้เน่อ ธรรมตึงบ่ได้เตศน์เตื้อ กำเดียวก้อยไหว้ มันเป๋นเอกลักษณ์หรอ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ก็เป๋นวันตั้งธรรมหลวงเนาะ ตั้งธรรมหลวง เปิ้นก็ได้นิมนต์พระสงฆ์องค์สังฆเจ้าเสียงดีๆ เสียงเด็ดๆ มาเป๋นองค์เตศน์เตสนา เฮาก็พลอยได้หางเลขไปตวยหน่อย วันนี้เฮามาเตศน์กั๋นชูชกหรือว่ากั๋นจู๊จก คาถาได้ 79 พระคาถา โอ้ หวีดไปหน่อยเนาะ ถ้ามาวันนี้นี่นะ 7997 นี่หมู่ไหนเด้อ วันนี้มันหวีดไปละ ศรัทธาญาติโยม ก็ วันนี้เฮามาเอามือศรัทธาญาติโยม ศรัทธาหนองผาขาวเฮาเน่อ เฮามาเอามือนะ วันตี้ 1 เมษา ศรัทธาตังเพไปใส่มือเฮาเน่อ งานประเพณี วันนี้เฮามาเอามือเอาวอนก่อน ก็เอาละศรัทธาญาติโยม วันนี้สุ้มเสียงอาจจะบ่ดีเต้าตี้ควร ขอสุมาอภัยต่อครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน ป้ออาจ๋ารย์เสียงหวานเฮาตวย เสียงจะได้บ่เกิงป้ออาจ๋ารย์นะ ถ้ายืมแก้วเสียงได้เฮาจะยืมนะเนาะ ถ้ายืมแก้วเสียงได้เฮาจะยืมเสียงป้ออาจ๋ารย์เนี่ยกำ แล้วเฮาจะเอาสังฆตานหื้อเกิ่ง อ๋อ หื้อแบ่งสังฆตานหื้อเกิ่ง วันนี้อาตมาภาพก็ ใจ๊เวลาบ่เมินเน่อ ชั่วโมงกับ 60 นาทีก็ปอแล้วเนาะ 2 ชั่วโมงมันจะเมินไปเนาะ ชั่วโมงกับ 60 นาทีก็จับกั๋นนะ นะโมตัสสะ บ่เตื้อนะ ยัง เดี๋ยวก่อน ลองหล่อศรัทธาบ่ได้ เออ บ่หื้อศรัทธาญาติโยมเฮาง่วงเนาะ เอาเน่อ กั๋นนี้จะเอาแต๊นะ ป้ออาจ๋ารย์เปิ้นอาราธนาละ ก็เดี๋ยวครูบาอาจ๋ารย์เปิ้นจะมาแถมหลายรูปหลายองค์ เปิ้นจะมาเตสน์ ฉะนั้นเฮาก็ต้องเตสน์เหียก่อน ก็เดี๋ยวครูบาอาจ๋ารย์เปิ้นมา เดี๋ยวมันจะค่ำ มันจะหนาว มันจะหยังอะ ไอ้ดูครูบาอาจ๋ารย์จะหนาว เอาละเน่อ ศรัทธาญาติโยม ต่อไปนี้ก็ได้ฤกษ์งามยามดี อาตมาก็จะได้เตสน์แล้วเน่อ โอ้ แม่สีดาคนงาม เวียงป่าเป้าเปิ้นฮอมกั๋นเตสน์กั๋นธรรม โอ้ ยินดีกับแม่สีดาเน่อ มีไหนพระราม พระลักษณ์มีเนี่ย แต่พระรามบ่มี พระรามบ่ได้มา แม่สีดาว่า เอาละ มีก้าพระลักษณ์เน่อ นั่งนี่นะ มีก้าพระลักษณ์เน่อ นั่งนี่นะ พระรามเปิ้นบ่ได้มา เออ เนาะ ฮะ เออ อย่างใดวะเดี๋ยวนี้ เอาละเน่อ เฮาจะเตสน์แล้วนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เสียงมันก็ดีอะละแต่ ตาตา กาลิงกาลเตตุนาวิทะพรหมนากามาวาสิงสุจุจุจะโก นะมะพรหมโนภิกหาจริยายกหาปัญจสัตตังลภิตวาเอกัสมิงพรหมณกุเลทะเปโต ปุณธานังปริเยสนทายกาโตเต ลำดับธรรมเตสนา มาเถิง จูจะกะผูกถ้วนแห่ ส่วนอันว่าพญามหากษัตริย์ขัตติยราศี คือว่าพญาเวสสันตระกับนางมัททีเจ้าจารีและกัณหา สี่กษัตราปากั๋นไปบวชเป๋นตาปสาอยู่ในวังกตาปาพตากิริป่าไม้ยะต๋า และมีในกาลเมื่อใดดังอั้น ตาตาในกาลยามนั้นยังมีพราหมณ์ผู้นึ่งจื้อมันว่าจุจกะพราหมณ์ว่าอั้นดีหลีแต่เดิม มันอยู่สาวัตถีเมืองใหญ่ ไฟก็สมาหมู่ไหม้เกหาเสียไปตังปริโภคาเครื่องบริโภค ก็มาเป๋นตุ๊กข์เศร้าตุ๊กข์โศกแต่เดิมมา เถิงเมืองรัฐากะลิงกราช พราหมณ์เฒ่าก็มาสร้างขาวาสแห่งตน ตี้บ้านตูนวิทกาม จุจกะพราหมณ์ยินลำบากตกตุ๊กข์ยากหนอเข็ญใจ๋ จึงจักเดินแสวงขอจะใจ๊ ก็ได้เข้าของอันปอจะใจ๊ว่าได้ประมาณ 100 กหาปณะ จัดเป๋นอัตตา แต่ว่าได้ปันเงินธารา ตี้ว่าจักร่ำดับมาแต่ตนได้ 40 กำ จื้อว่า 100 กหาปณะ เฮือนแห่งพราหมณ์นั้นก็ป้อยว่ามีสี่เสา มันก็ซ้ำเอาไม้เปาหนุ่มมาแป๋ง เยียะอย่าย่องอย่าแย่ง แม้นว่าหมาคืนแกว่งหาง เฮือนมันก็ไหว แมวไอเฮือนมันก็เฟือน ก็ใจ๊จักหาตี้ไว้ ยังโถงคำก็บ่ได้ จักเอาไว้บนหัว ปู่พราหมณ์ก็มากั๋วเป๋นจ้อง จักเอาไว้หน้าปอง มันก็กั๋วโจรจะมาลักจก มันจึงปกเอาคำไปเซาะสาย นำไปฝากไว้กับข้าขุนขี้ไร้ บ่มีสังเท้าหวังใจ๋ใฝ่ห้อย อย่างนางสาวน้อยจิงริง อันเป๋นลูกญิงผู้ร้าย กันว่ามันฝากไว้แล้ว มันก็เตี้ยงจักไปขอแถมเล่า ว่าจะมาถามหาของเก่าตน หนีไปเมินสะร่ำพร่ำว่าได้หลายปี๋ หนีไปเมินหลายกว่า เขาก็ซ้ำว่ามันเมือมอนนะ จึงไขถงถอน เอาคำออกใจ๋เท้าสายร้ายป้อยคืนมา เยียะถามหาจะจดจะจาดปานดังจักตึ๊ดยากเตเอาแลนา เมื่อนั้นข้าขุนพราหมณ์ถอยร้ายบ่มีสังใจ๋ กะนี้คำพราหมณ์เต้าว่ามันมีลูกญิงงามจะจ้อน จื้อว่านางเนื้ออ่อนอามิตตา จึงจัดดาขายกว่าเป๋นกะนี้คำพราหมณ์ไปหั้นแลนา ตะตาจูจะโกปิ เมื่อนั้นจูจะกะพราหมณ์ก็มาเร้าโรมนางหนุ่มน้อยอมิตตาว่า ดูกราเจ้าอมิตตาเหย คนเรา ปู่ก็ว่าจักเอาเจ้าไปแตนตู่ข้า นางเตี้ยงว่าจักได้แตนครัวกู้จ้องกู้จ้อง ปู่ก็จะย่องเอาเจ้าไว้เป๋นหลาน นางอมิตตา ก็เย้าว่าจักเป๋นดังอั้น จึงขานกำไปว่า ดีทาราปู่เหย ว่าอั้นแล้วมันก็เอานางหน่อแก้ว ขึ้นเมือสู่ในห้องกู่แห่งตนแล้ว มันก็ว่านางแก้วอยู่บ่เกย มันก็มาเยียะจมเจยจ๋าต่อว่า ดูรานางรูปหล่อฮักปานใจ๋ เจ้ามักเครื่องประดับอันใด กูปี้จักหื้อสร้าง หรือว่าจักมักต่อตั้งสายสร้อยคำนาคำใส่ปายแขน หรือว่าเจ้ามักแหวนกู่นิ้ว หรือว่าเจ้ามักเสื้อซิ่วไหมคำ หรือว่าเจ้ามักจ๋ำปาเตศ หรือว่าเจ้ามักจุมปูวิเศษกับผ้าสะเปาเตศทรงจง หรือว่าเจ้ามักสิ้นตำรงต๋าใหญ่ กูปี้ก็จะหาหื้อได้จุอันอัน แล้วก็มาตั้งนางไว้เป๋นหลานเฒ่า ละหวานลื่นเล่น ยับบีบเน้นเป๋นเมียเฒ่า ต๋าเพลียเจยจุ่มได้เมียหนุ่มตกสะเอะหั้นแลนา นางอมิตตา ก็ประกอบไปด้วยวัตรปฏิบัติ หมั่นหลับเดิกลุกเจ๊า ป้ำเรือนผัวเฒ่าจุวันยามสวน ว่าพราหมณ์ตังหลายฝูงอันเป๋นสามิกา หันนางอมิตตาหนุ่มเนา ป้ำเรือนผัวเฒ่าตุ๊กค่ำเจ๊า หน่อแลงงายเขาเสียดาย อยู่บ่ได้ จึงไปอยู่ตี้ไก๋ด่าเมียเขาว่า ดูกรานางเฮาดั่งฤๅมา ประมาทบ่อุปถากฮักษา ยังตู่ข้าตังหลายเป๋นดั่งตุ๊กค่ำเจ๊า เหมือนนางอมิตตาหนุ่มเนา ป้ำเรือนผัวเฒ่า จื้อว่าจุจักกะพราหมณ์นั้นจา เมื่อนั้นนางพราหมณีหนุ่มตังหลายก็มาเจียรจากั๋นว่า ดูกรา สหายตังหลายโหย ในกาละอันเมื่อก่อนผัวเฮาก็บ่หอนว่าด่าฮ้ายสักเตื้อดีหลี ตั้งแต่อีกาละกินีผู้นี้มาอยู่ฮ่วมบ้าน ผัวเฮาด่าเฮาว่าขี้คร้านดีหลี มาเฮาจักปากั๋นขับหื้อมันหนีเจียนจาก หื้อมันพรากเสียยังบ้านนี้เต๊อะ ว่าอั้น ว่าอั้นแล้วเขาก็ปากั๋นนะ ไปผสมจุมนุมกั๋นยังต้าฮ้องเอิ้นด่านางอมิตตาเป๋นโกลาหลมีมากว่าดูรา นางอมิตตาเหย เป๋นดังฤๅมึงนางป้อยบ่หาผัวหนุ่มงามหนุ่มเนา ป๋ำเรือนาเป๋นดังฤๅป้อยมาปฏิมีใจ๋ปฏิพัทธ์กับพราหมณ์เฒ่าแก่สามสาวนี้จา ญิงตังหลายฝูงเป๋นสาวสำเจ้า ใผบ่ห่อนเอาผัวเฒ่าเสมอดังเจ้าคิงบาง ฮ้างและบ่าวตังหลายก็จักปากั๋นด่านางตุ๊กค่ำเจ๊า ว่านางมีผัวเฒ่าดังฤๅนั้นจา นางพราหมณีตังหลาย เขาก็ปากั๋นด่ากำฮ้ายว่านางอมิตตานางบ่สมถะอยู่ได้ นางจึงร้องรำไห้ติ้วไห้ รีบมาเฮือน จู๋จักกะพราหมณ์ก็มาเจือนต๋า ผ่อหันเมียรักร้องไห้ล่อมาหา อดเวทนาบ่ได้จึงไปอยู่ตี้ไก๋ จ๋าถามว่าดูกรานางงามเหย น้องปี้เจ้าไปได้ยินกำอันแสบไหม้แต่ตี้ตังใด เป๋นสันใดจึงร้องไห้หนีมา หรือว่านางไปจกก่วงไม้แตนไล่ขบมือ หรือว่านางไปจกก่วงไม้ดู่แมงปู้นั้นไล่ขบมือนาง หรือว่านางไปจกก่วงไม้สางงูจงอางสางร่างขึ้นงาไม้ขบปากคนมาผจญตานตอด มาเกี้ยวกอดตี๋นมือ หรือว่าเจ้ากูไปเข้าถ้ำงูเหลือมดำเห่าหอม อันมีตั๋วยาวก๋านปองตังน้อยเงือกและหลานงูมาจูรูไล่ตอนเจ้าแม่อ่อนคิงบาง นางจอมพราน อี่ลุงเหย ปี้ว่าบ่มีดังตี้ว่ามานี้ ร้อยว่าอี่ผีพาย อี่ฆ่าเฮือนวายต๋ายตังเผ่า เขาหมู่นี้มาด่าตานเล่าเมียกู เพราะว่าเขาหันเมียกูงามหนุ่มเนา เขาหันกูนี้เฒ่า เขาปากั๋นเยาะเย้ยด่าเมียกูแลกาดัง กูจักร่ำเปิงดูนี้ นางจุ่งไขมาหื้อถ้วนจุอันอั้นแด่เต๊อะ เมื่อนั้นนางอมิตตาได้ยินก็มาเจียรจาหื้อพราหมณ์ฮู้ข่าวต๋ามรายว่า ดูราพราหมณ์เฒ่าเหย ว่าอันว่าเมียพราหมณ์เฒ่าหนุ่มหลวงหลาย มีเต๋มดอนสายฮ่มไม้ กูก็บ่ฮู้จื้อเขาได้จุคนคน เต้าว่ากูจักบอกจุ่มเขาอยู่ไก๋ อันกูหากได้หันมา ปู้นึ่งนั้นนา มันเป๋นแม่ฮ้างหน่อเวรเกณฑ์ มันเยียะสูงเอ็นต๋าเหลือกย่างอะเอือกอะเอือกนมมันไหว มาด่ากูเหลือใจ๋ อยู่บ่ได้ กูจึงร้องร่ำไห้หนีมานี้แหละพราหมณ์เหย เมื่อนั้นจูจักกะพราหมณ์ได้ยินกำนางอมิตตามากล่าว ใจ๋ฮ้อนพะเผาปานไฟว่า ไหยะ ใหญ่ยะหย่อกำนี้หนอ ก็ว่าจักเป๋นกำอันใหญ่ กูจักได้ไต่ติดดู กูจะไปจูหื้อเถิงจาบ้าน กูจะไปขึ้นกว้านหื้อจ่าเมืองฟัง จักหาขุนมาเป๋นจารีต จักจัดถี่ดูก่อน กำอันนี้หากจะแป๊เขา แต่และกั๋นกูแป๊แต๊ว่าจะไหม้เอาบอกไฟกับบอกแฮ้ กูจะไหม้เอาม้า กูก็กั๋วมานาคบ เหตุกูบ่จบด้วยเจิงขี่ กูจะไม่เอาปี๋ กูก็ซ้ำบ่จ้างจะวายลม จักไม่เอาแหมางมกิ๋นเหนียวกิ๋นฮวก อันนี้หากจักได้ไม่เข้าแต๊ดีหลี เมื่อนั้นพราหมณ์มีใจ๋หวั่นเคืองเกียจ ปากเบี้ยวเบียดตับดำ ว่าจักไปจ๋าต่อกำขับพูก ขับพูกจึงผุดลุกแล่นไปมา เมื่อนั้นนางอมิตตาปัณณาจึงกล่าวว่า เอหิเต ดูกราพราหมณ์เฒ่าหัวหงอก ต้านจุ่งออกมานี้ กูจักกล่าวจี๊แก่มึงพราหมณ์กำอันคนตังหลายเล่าไว้ อันกูหากได้ยินมา พระราชาต๋นใจ๋กว้าง ต้านก่อสร้างโพธิสมภาร ต้านหื้อตานจ๊างเผือกจาวเมืองเยือกขับหนี บัดนี้ต้านไปบวชเป๋นฤๅษีในกิริป่าไม้ ตี้จิ่มไกลเขาวงกต ต้านจุ่งไปอดขอจะใจ๋เอาลูกมาเป๋นข้าจ้วยใจ๊ จื้อว่าเจ้าหน่อไท้จารีและกัณหา ต๋นเจ้าฟ้าหน่อโพธิญาณก็จักหื้อตานแก่ต้านบ่อย่าจ๊าแลนา จิโนหมัสสมิ อุบาโร เมื่อนั้นจูจกะพราหมณ์จึงจ๋ากำงามอิงออยจ๋ากับนางแม่น้อยอมิตตา ว่าดูกรานางแม่น้อยอมิตตาเหย กูปี้นี้นาเฒ่าก็เฒ่ายิ่งนัก หลังก็หักหนตางก็ไก๋ ก๋านว่าปี้ไปก็บ่หวังจักรอด แฮงน้อยก็มาหอดต๋ายหิว อันนึ่งปี้ก็มาเป๋นตะคริวกับม่วงจ๊างเมื่อยสองข้างจุ วันยามหนตางไก๋ลิวรี กูปี้ก็บ่ฮู้หนตางดี อันนึ่งยังจะมีราชสีห์กับแรดจ๊าง เขาจักอยู่สองข้างตลาดตาง เขาจักมาข้างละลาบละลาบ มากั๋นกาบกิ๋นเอานางอย่างเหงา อย่างเหงา อย่าเกียด อย่าจ๋ากำสมเสียดหัวใจ๋ ปี้ผู้เฒ่าก็จักขยุยขยายแล่นใจ๊ตี้จิ่มใก้ก๋านนางแลนา เมื่อนั้นนางอมิตตาจึงจ๋าว่า ดูกราพราหมณ์เฒ่าเหย อันว่าพระจายใดขี้คร้านหดอยู่แต่บ้าน บ่ตันเถิงส่งความ บ่ตันเข้าส่งความเถิงสนามรบเลิศฟันฟาด อันว่าจายปูนั้นขี้คร้านพระนี มึงพราหมณ์บ่ดีจาดขี้คร้านหดอยู่แต่บ้านในเฮือน ต้านบ่ตันเจือนจากบ้าน เฒ่าขี้คร้านกั๋วต๋าย ผิว่ามึงบ่ขงขวายมาจะใจ๋ยังข้าจ้วยใจ๊ป้อมเรือนกู กูเตี้ยงจักบ่อยู่จักละพราหมณ์เฒ่าปู่หื้อไห้วอนต๋ายหลัง เมื่อใดพราหมณ์ตังหลายหลังต้านจักแตกพราหมณ์ กูจักแรกขงขวายยังตุ๊กข์ตังหลายแสนโศก มึงเตี้ยงจักร้องไห้วะโวกในเฮือน ยามเปิ้นมีเดือนจี๋ปี๋ใหม่ กูจักหวีผมใส่มาลา นุ่งผืนกาสา งามผ่องดอกคำผ่องจุ วันยามกูจักเรียรวานคำกับดอกไม้ปักปิ่นไว้จงกง กูจักโถงด้วยจายหนุ่มน้อยหื้อเขาอิงออยสงวนใจ๋ ต้านพราหมณ์จะไปดูกูก็บ่ได้ เตี้ยงจักร้องไห้หอดหิวนัก หลังต้านหักแล้วก็จะหื้อหักแถมเล่าฮ้ายกว่าเก่าแสนตี้แลนา ตะโต ส่วนว่าจูจกะพราหมณ์บ้าใบ้อยู่บ่ได้ยินกั๋ว เฒ่าเมามัวด้วยกามราชเข้าอำนาจกั๋วเมีย เยาว่านางจักไปเสียบ่อยู่ พราหมณ์เฒ่าปู่จึงกล่าวว่า ภรยาทังเมกะโรติ ว่าดูกรานางแม่น้อยอมิตตาเหย มึงนาง จุ่งไปดามาไวยังเข้าไต้และเข้าถง ใส่ตังเข้าหนมแดงงากับน้ำเผิ้งใหม่ สัมปะของกิ๋นใส่จุอันอัน นะ ปี้จักไปผืนผานมา จะใจ๋ยังข้าจ้วยใจ๊ป้ำเรือนจะแล เมื่อนั้นนางอมิตาตา ก็มโนมนะแต่งเซาะสาย ยังเข้าใต้เข้าโถงใส่ตังเข้าสตุผงกับเข้าสตุย้อย อันเป๋นน้ำเผิงใหม่กับเกลือใส่ตัง บ่าเขือและบ่าถั่วใส่ตังเข้าต้มอั่วจิ๊นยำ ใส่ตังจั๊กจั่นผงและแมงดาอั่ว ใส่ตังหอมบัวและหอมเตียม ใส่ตังสะเหลี่ยมกับฮ้า ใส่กังพร้าและเหล็กไฟ ใส่ตังตะไหลน้ำเต้า เปื้อหื้อพราหมณ์เฒ่าเอาไปกิ๋นหนตาง แล้วก็เอามาวางไว้ตี้ใก้ แล้วก็กล่าวว่า ดูกราพราหมณ์เฒ่าเหย อันว่าโถงอันนี้นา ก็เป๋นโถงปาอันใหญ่สำปะของกิ๋นใส่จุอัน อันมึงจุ่งเอาไปกิ๋น เอาไปรับประทาน เอาไปบริโภค เอาไปฮากเลือดฮูดเน่า ฮากไก้ตับปุดไส้หล่อน แล้วก็ต๋ายไหนก็ต๋ายเต๊อะ ปู่พราหมณ์เหย ฮักกั๋นดีแง่วแต๊ ฮักกั๋นดีแง่ว เมื่อนั้นจูจากะพราหมณ์ก็มาหยดเหย้าเฮือนอันลุอันคร่ำ ตี้ใดมันต่ำมันก็แป๋งหื้อสูง ประตู๋บ่ดี มันก็แป๋งบ่จ๊า เปียเอาพระเยียะสะกูสะกู แล้วก็เอาไปตักน้ำมา ไปหาหลัวมาคาค้อยหื้อเมียหนุ่มน้อยดังไฟ แล้วก็ติวเอาไหอันแตกหวากไปตักน้ำมา ใส่หื้อเต๋มภาชนะจุแห่งตังเฟืองแอ่งและเฟืองไห จ๋ารวงสุดฝากับเหล็กไฟ อันมันหากเอาใจ๊กะตังตะไหลน้ำเต้า ก็เอามาใส่หื้อเต๋มภาชนะจุแห่ง แล้วก็ทรงเป้แต่งเป๋นระสี อยู่เป๋นเฒ่าต๋าจีในเฮือนมัน แล้วก็มาหื้อโอวาทนางแก้วอมิตตาโดยปริยายหลายหลาก บ่เว้นแว่อันบทใด แล้วก็ยับผืนผันนา แล้วก็สุบเกิบหนังควายสะปายโถง อันใหญ่สำปะของกิ๋นใส่จุอันอัน แล้วก็มายับผืนผันมือเมียมัน จะใจ๋เยียะร้องไห้ก็เยียะหนีไปก็มีหั้นแลนา ตามัทธัง ภะกาเสนาโต สัทธาอาหะ อิตวัง วัตตา พรหมพันธุปฏิมุญจิง อะนะนา ดังนี้ ภิกขเว ดูกรา ภิกขุตังหลาย จูจกะพราหมณ์กั๋นว่าจ๋าอำลานางอมิตตา น้ำต๋าก็มายัวอาบนา ตุ๊กเต้าฟ้าหน่อเรรน แล้วขึ้นเฮือนสูบเกิบเฒ่าหนังเกิบเงิบ กล่าวกำจ๋ำเริญใจ๋ เป๋นกำอะไรจ๊ะใจ๋ว่า ดูกรานางอมิตตาเหย ห้าป๋าน้อยอันยังเหลือเกิ่งนึ่งก็ยังมีอยู่ข้างประตู๋ ห้าป๋าทูก็ยังเหลือสักน้อยแลนางเหย ดูกรานางอมิตตาเหย กั๋นว่ามึงใค่เยี่ยวก็หื้อมึงเยี่ยวตี้จ้องบนหัวนี้ กั๋นว่ามึงใค่ขี้ก็หื้อขี้ใส่บอกไม้หกไม้ซาง บอกมันบ่ใจ้สั้น บอกมันยาวตึง 8 ศอก กั๋นว่ามันเต๋มหกบอก กูปี้ก็ลางปอกคืนมาแลนางเหย เอ๊ะ เออ เอ๊ะ นะ เมื่อนั้นนางอมิตตาจึงกล่าวว่า ดูกราปู่พราหมณ์เหย มึงจะไปมาฟั่งจ๋มอุ้มอุ้มอ้ำอ้ำ มึงจะไปตางใดก็ไปเต๊อะ ปู่พราหมณ์เหย แล้วปู่พราหมณ์มันก็สะปายโถงห่อข้าวขัดไต่เต้าอยู่อึ่งเติง แล้วก็ลวดผึ่งลงเฮือนไปเปื้อหาค่าจ้วยใจ๊ป้ำเรือนเมีย ก็ลงเสียเมืองศรีวิราชอันเป๋นอาวาสเจ้า 4 ปี๋ ยามได้เจ้า 4 ปี๋สุมกั๋นอยู่ พราหมณ์ก็เข้าไปสู่จ๋าถามว่า พญางามเวสสันดรต้านเต้าไปอยู่ด่านด้าวแดนใด ข้ามีใจ๋ใค่หันต๋นเจ้าจ๊างหน่อโพธิญาณแลนา เมื่อนั้นจาวสีปีมวลหมู่อันสุมกั๋นอยู่ศาลา เขาก็ปากั๋นมาลุ่มด่ากำหายว่า โวย โวย ดูราพราหมณ์ อันว่าพญางาเวสสันตรราช อันพราหมณ์กลิงกราชเมืองสูมาเบียนขอเจ้ากูจะใจ๋จ๊างเผือกต้านบ่ไหว้หากเตตานะ บัดนี้ต้านเข้าไปบวชเป๋นฤๅษีในกิรีป่าไม้ตี้จิ่มไกลเขาวงกตกิรี มึงตังหลายบ่ดี สักหยาดมาเยียะหื้อต๊าวราชกูหนี ยามนั้นจาวสีปีมวลหมู่อันสุมกั๋นอยู่ศาลา ลางพ่องก็เปียบ่าหินไล่ขว้างปู่พราหมณ์ ลางพ่องก็สิเผิ้ง เอาบ่าหินขว้างฮางเผิ้งไล่ปู่พราหมณ์ ลางพ่องก็จุ้ยหมาไล่ขบปู่พราหมณ์ว่า เอา เอา ต๋าย ต๋าย ลางพ่องก็คั่วขี้ทรายฮ้อนขว้างหน้าปู่พราหมณ์ ลางพ่องก็เปียค้อนไม้ไล่บุบตี๋ยังเฒ่าต๋าจี ใจ๊บาปเขาก็กล่าวกำหยาบแก่พราหมณ์ว่า มึงตังหลายฮ้ายปาราภิว่าบ่มา หื้อต๊าวพญาตุวินาศฉิบหายกากาดจากปารา บัดนี้มึงป้อยมาแถมเล่าเจื๊อจาติเก่าบ่เสียหลายแลนา จูจักกะพราหมณ์อันเตวดาหากบันดลเข้าหัวใจ๋ก็หลงเข้าไปป่ากว้างประเทศตางหิมพานต์ก็มีหั้นแลนา ตามัตถังปะกาเสนาโต สัทธาอาหะโสโจติโต พราหมณียา พราหมโณ ดังนี้เป๋นเก๊าพระพุทธเจ้าว่า ภิกขเว ดูกราภิกขุตังหลาย ส่วนว่าจูจักกะพราหมณ์บาปใบ้อันเมียมารดาใจ๊จ๋ำไปเท่าอาลัยโดยกามราชเข้าอำนาจแห่งตัณหา มันก็สะปายธง ห่อข้าวกับไม้เต๊าเครื่องปู๋จาไฟ ก็เข้าไปเสวยตุ๊กข์ยากในห้องพระกิรี อันมีราชสีห์และแรดจ๊างโสมเสพสร้างอาศัย มันเตียวไปจะใจ๋เข้าป่าไม้ภูผา ก็เข้าไปปะใส่หมาพรานเจตบุตร 32 ตั๋วมาร้อมเห่าเทาละเก่ากั๋วต๋าย หมาพรานหลายเลี้ยงไว้เต๋มป่าไม้ไล่เลยครบ ตั๋วนึ่งจื้อปู๊ตุ๊บแก้วเจือคบเจือกับ ตั๋วนึ่งจื้อมันว่าปู๊ตาบมันจ้างสูบซาบจอมฮอย ตั๋วนึ่งจื้อปู๊ดำมอยปกห่างกลางไปตั๋วพับผ่าเสียงตั๋วร่ารอยที ตั๋วนึ่งจื้อมันว่าไอ้หูรีหางดอก ตั๋วนึ่งจื้อปู๊ตอกมันจ้างสอกกอกในหอมร้อนหันสัตว์และคนเข้ามามันขับไล่ป่าวเปิบเอา ตั๋วนึ่งจื้อว่าดาวเสด็จ แม้นหลงป่า 7 วันมันก็ยังผ่านมารอด ตั๋วนึ่งจื้อปู๊ดำปอต๋าแหวน เห่าเสียงแข็งเหมือนฟ้าผ่าก้องตุ๊กม่อนแดนดอย ตั๋วนึ่งจื้อไอ้ต๋าแมนหมาเก่าเกือย่อมไหลเนื้อตวยตาง ตั๋วนึ่งจื้อมันว่าแดงด่างมันจ้างนอนปางข้างเจ้าเฝ้าอยู่หัวคันได ตั๋วนึ่งจื้อมันว่าอี้ใจ๋ไวหันอันใดมันก็คบก็กาบแล่นกั๋นกาบยามเดียว ตั๋วนึ่งจื้อมันว่าไอ้สะรับสะเรียวดำปอด จ้างฮู้สอดต๋ามฮอยก้อยหูต๋าแห่งเจ้า ตั๋วนึ่งนั้นเล่าจื้อมันว่าอี่เต้าเป๋นหมาเฒ่าหมาแก่แต่เจื๊อแม่มันมา กั๋นมันเล็งมะกามันก็แม่นว่ามันจ้างฮู้ใจ๊แกวนหนตาง กั๋นมันหันลัวะและยังสมไปถงแจ๊กมันคบแล้วก็เอาแอ่นลงดอย ตั๋วนึ่งจื้อไอ้ต๋ามอยหมาใหญ่หันหัวลานไล่ตันใจ๋ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋ว ตั๋วนึ่งจื้อว่านางฟ้าเดือนหก หันยาจกบ่ได้ไล่ตวยตัน ตั๋วนึ่งจื้ออี่มณีวรรณ ห่างก๋านหันบูม่านเมงจัง แล่นต๋ามหลังกั๋นกาบ มันกั๋นกาบเอาต๋าย ตั๋วนึ่งจื้อมันว่าไอ้ขาลายแข้งเต๊า เป๋นหมาเฒ่าเจือคบเจือกาบ เจือหมาหยาบแควนแฮง ตั๋วนึ่งจื้อมันว่าอี่ต๋าแดง เจ้ามันฮักมันแปงผูกเอาไว้ หมาตั๋วนี้ใจ๊ประโยชน์ได้จุหันอัน สี่ตี๋นมันยันหาอ่องเต้า ปากมันเห่าหาแลน ต๋ามันแหงนหาฮางเผิงฮางฮอก หางมันซุกซอกเข้าฮูหนู หูมันก็มาเหงียงฟังหาเจ้ามันเรียก อ้อ ข้าได้เจือมันแต๊ ข้าได้เจือมันเถาะ ตั๋วนึ่งจื้อว่ากาจะเรียกแร่นตะรอม ตั๋วนึ่งจื้อว่าขอมเคิงคาบแล่นกั๋นกาบเสือหมี ตั๋วนึ่งจื้อว่าไอ้ขนยีจอมจ้อจังหุมร่อคบเสือ ตั๋วนึ่งจื้อว่าอี่คำเครือขนหยาบ ก่อนมันได้กั๋นกาบแล้วมันตึงบ่เซาะ บอกว่าเอามีดเอามุยง้างก๋างมันจักออกได้ หันปู่พราหมณ์ไกลเข้าคบถง ตั๋วนึ่งจื้อว่าแสนต๋าวงธรณีไหววะวาด ตั๋วนึ่ง จื้อมันว่า ไอ้สายฟ้าฟาดธรณี เฮ้อ เกือบมรณภาพ ศรัทธาญาติโยม โธ่ หลวงป้อสถิตจะจักโทรศัพท์แล้วจะโทรไปหาหน่วยกู้ภัย จะโทรไปหาหน่วยกู้ภัย ติ๊กว่าเณรจะมรณภาพ เอ๊ะ ถ้าเอาต๋ายเต๊ทำ เป้ยออกหนังสือพิมพ์ว่าใยหา พูกจะออกข่าวเนาะ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง นั่งเต๊ทำ มันขืนบ่ได้ต๋ายอี้เนาะ มรณภาพ หือ เอาหือน่ะ เนาะ มันได้ไปอั้นน่ะเนาะ โห เกือบบ่ดีนะอี่แม่เหย กับหมาตั๋วนี้นะ เกือบบ่ดี เกือบบ่ดี สุมาเต๊อะ หมู่หมาดี 32 ตั๋ว มาร้อมเห่าเท่าละเก่ากั๋วต๋าย มันก็มาขยุยขยายแล่นขึ้นต้นไม้ซานตานต๋ายาน ตกไม้กว่าวป่าวว่าว ตกไม้มีตกต้นปู๊นก็มาขึ้นต้นเพ ตกต้นเพก็มาขึ้นต้นปู๊น ตกต้นปู๊น ตกต้นเพ เออ แล้วไม่ลงตี้ไหนเนี่ย ก้นมันตี๋อยู่เปิงปาง สองมือมันยานง่าไม้ สองตี๋นยานง่าเก๋า เสียไม้เต้ายอกขึ้นหลัง จับใส่หลังหมาปู๊ดำฮ้องเพ็ง เพ็ง เท็ก เท็ก ฮือ ฮือ มันก็มาเร่งมือแถมเล่า ยามนั้นพราหมณ์ก็มานับผ่อหมาตังหลายมีกี่ตั๋ว มันก็มานับผ่อว่า นึ่ง สอง น้องสึง แม่อีโงด แม่อีงาด แม่อีงอด แม่อีแงด แม่อีเนาะ แม่อีแนะ หมาแม่แจ๊ 32 ตั๋ว จับปอดี โด เนี่ยมันฮู้อะปอ กิ่งไม้อันใดมันดิบมันก็บ่เกาะ มันก็ไปเกาะกิ่งแห้งกิ่งต๋ายเสีย ตากหงายยวะตกบึ้งเอา ขอสุมาเต๊อะศรัทธาตังหลายตี้ฟังอยู่ตางวิทยุ ตี้ฟังอยู่ตี้นี่ก็ดี ขี้กำพร้ามันแมดออกน้อย เต้าปึงขี้ควาย หมาตังหลายมาลู่กิ๋นก็บ่เสี้ยง ย่านล้ำเหลือ เนาะ ว่าดังอั้นแล้วมันก็มาว่า โอยหนอ ตุ๊กขังแต๊แลหนอ กูหลูลงเฮือนมาวันบ่ปอด มาผดรอดเมือง 4 ปี๋ คนไล่บุบตี๋ตะลุ่มนั้น ข้าคุ้มทานปอต๋าย ภิว่าจักหายเหียแล้ว กาบัดนี้ซ้ำมาปะมาแถมเล่า เคราะห์ฮ้ายใหม่เก่ามาเถิง กรรมเหยกรรมวิบากมาเติงตั๋วข้า ต๋ายบ่ได้หันหน้านางอมิตตา ว่าอั้นก็มาไห้เป๋นคาถา ว่า โก ราชาปุตตัง นิกะพัง ดังนี้ เจตบุตโต ยามนั้นพราหมณ์เจตบุตรสุตวา ได้ยินเสียงหมามันเห่า ยังพราหมณ์เฒ่าจูจักกะ พราหมณ์จักว่าผีต๋ามอย ก็มาเหมือนดังเก่า จักว่าวอกเฒ่าก็บ่มีแฮง จักว่ากวางฟานก็มาขึ้นต้นไม้ได้ จักว่าไก่ก็บ่มีขน จักว่าคนก็ป้อยบ่เหมือนคนนะ บ่เหมือนฮูป บ่เหมือนฮ่าง จักว่าวอกก้างก็มาจ๋าเป๋นดังเฒ่าผีพรายดังฤๅ มันมาฮ้องวายวาย ก๋างป่าไม้แห่งนี้นา พรานเจตบุตรก็ถือหน้าไม้เข้าไปบ่จ๊า โดยกำว่า อะยังพรหมโน ดังนี้ พราหมณ์ผู้นี้มักว่าหลงป่าไม้ไพรนา มันปริยาร้องไห้ก๋างป่าใหญ่ภูผา เปื้อถามหาพญาเวสสันตรราช ปานดังจะมาขอเอาอัครราชบุตรา แห่งพญาเวสสันตรราช บ่กล้าก้าสงสัย เจตบุตรคะนิงใจ๋สันนี้แล้ว ก็ถือหน้าไม้ตั้งสายขึ้นดีดเบ่นป๋ายไม้ไปล่อตั๋วพราหมณ์ แล้วก็กล่าวกำสง่ากล้า แข็งด่าว่า ดูกราพราหมณ์เฒ่า มึงอย่าหวังจักได้ป๊นเล่ามือกู กูบ่หื้อจีวิตแก่ต้านในดงด่านหิมพานต์ก็มีหั้นแลนา ตามัทถังปะกาเสนโต สัทธาอาหะตัสสะเจโตปริสันโสสิ อรัญเยรุทะโกรัฏฐกา ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ส่วนอันว่าพรานเจตบุตรเป๋นพรานเนื้อ เกิดแต่เจื้อพรานมา มันไปไล่ป่าเดินดง ได้ยินเสียงพราหมณ์หลงร้องไห้ ลวดขึ้นป่าไม้ติดปืน แล้วก็ไปยืนต่อหน้าด่าว่า ข้าจะยิงพราหมณ์ แล้วก็กล่าวกำกำราบกล่าวขนาเปื้อพราหมณ์เฒ่ากลัวว่า ดูกราพราหมณ์ปาโลปู่เฒ่า อันว่าพญาแห่งตูตังหลาย อันหมู่สู่หากหื้อฉิบหายด้วยอุบายอันโรบโร้น ขอยิ่งป๊นเหลือประมาณนะ จาวเมืองปัญหาเหตุก่อว่ากั๋วจักร่มล่อปุรี จึงเจียขับหนีเจียนจากพลัดพรากบ้านเมืองมา ต้านเอาจายานและลูกฮักตังกู้หนีเข้าสู่ไพรนา บัดนี้ต้านมาแถมเล่าเจื้อจาติเก่า ขอตานได้ฮับตานแต่บานแล้ว เยาว่าต้านจะปอยังมาขอแถมเล่า อย่าหวังได้ดังเก่าปอสอง อย่าหวังอาปอ เข้าหาต้านเต๊าฤๅษีต้านนี้นา มาว่าหาพญาปัญญาบ่ได้ มาว่าหลงป่าไม้ภูผา เปื้อถามหาพระราชบุตร เป๋นประดุจดังนกยางตั๋วขาวหากิ๋นป๋า ปืนเล่มนี้นาต๋าด้วยยาปิ๊ด กูจะยิงใส่ต๊องมึงต๋าย จักฆ่าหื้อมึงวำวายมรณะจีวิตขาด หัวตกจักปาดเอาหัวอก จะจกเอาหัวใจ๋ ต๋ามันเอาปู๋จาเตปาอารักษ์ต๋นมีจื้อว่าปัณณสกุณานี้แลนา ตะโต ส่วนว่าจูจักกะพราหมณ์ ได้ยินกำอันเจตบุตรกล้าหยาบมากล่าวขนาบเสียงแข็ง ป้านดังปืนธนูแตงแผวรอดดาจักตอดยิงต๋น เฒ่าเววนกั๋วใหญ่เป๋นดังแม่ไก่อันมันไข่บ่จ๋ำแฮง เจ้ามันจังสุดขนาดไม้ค้อนฟาดสันหลัง เสียงก็มาดังแอกแอก พัด บังแตกไปมา มันจึงกล่าวกำมุสาวาทดังนักปราชญ์แต่หนหลัง ตอบยังกำเจตบุตรว่า ดูกรา พรานเจตบุตร ใค่ยิงพราหมณ์เฒ่าหัวงู จึงยงธนูวาวุธวาวาด ยังบ่ตันรอดปุ๋มหลวง พราหมณ์ก็มาตกกระปวงกระปา น้ำต๋าล่าไหลนอง ยกมือตังสองขึ้นกราบ ว่าข้าหลาบแล้วเจ้าหลาน จงฟังสารอันปู่จักกล่าวต๋ามดังข่าวมีมา ดูกราพรานเจตบุตรเป๋นเจ้า ข้าจักเล่าประวัติข่าวสาร จุ่งหื้อเจ้าหลานฟังดู หายเกียจหายกำสมเสียดโกธา พระราชาต๋นป้อมาใก้หันลูกรักนรสี นางผุสดีต๋นแม่ เจื้อแต่หน่อเตวีมีไมตรีฮักลูก มีใจ๋ผูกสิเนหา ยังอัตต๋าหลานยิ่งกับตังสะใภ้มิ่งมาที พญาสรีสนใจ๋ต๋นปู่อยู่บ่ได้กึ๊ดเติงหา จึงใจ๊ข้ามาอาราธนาพระต๋นลูกคือสิกเมือผูก เสวยเมืองเจิญพระบุญเรืองเสวยนั่งอาจเป๋นต๊าวราชสองตี้ ข้าบ่มีกำไรรบเรียวไม่บังสัง ผิว่าเจ้ายังฮู้ตี้อยู่ในห้องกู่พระปัณณศาลาแห่งพญาเวสสันตรราชเจ้า ขอบอกแก่ข้าเฒ่าลุงปันก่อนทรา ตะตา ในเมื่อพราหมณ์เฒ่าจู่จกยกอธิกรณ์อันเป๋นจารีตแก่นายพรานเจตบุตรฟัง เมื่อนั้นพรานเจตบุตรก็มีใจ๋อภิรมย์จมจื้น มีปีติตื่นด้วยยินดีร่ำเปิงในใจ๋ว่าพราหมณ์ผู้นี้บ่โหดจักเป๋นประโยชน์นักหนา เอาละว่าจะมาเอาพญาบุตรต๋าเมืองเฮาเมือสู่ เสวยเมืองดั่งเก่าสองตี้ กั๋นเจตบุตรคะนิงใจ๋ฉันแล้วก็เอาหมาตังหลาย ไปมัดไว้ต๋ามตี้ต่างๆ กั๋นว่ามัดรวมกั๋นมันก็จะขบกั๋น ก็เอาหมาตั๋วตี้นึ่งไปมัดติดเก๊ากาสะลอง มัดหมาตั๋วตี้สองติดเก๊าบ่าขาม มัดหมาตั๋วตี้สามติดเก๊าไม้จี้ หมาตั๋วตี้สี่เอาติดเก๊าไม้บ่าข่า หมาตั๋วตี้ห้าเอามัดติดก๋อผักตบ มัดหมาตั๋วตี้หกติดเก๊าผักเผ็ด มัดหมาตั๋วตี้เจ็ดติดกับเขือบ่าแปบ มัดหมาตั๋วตี้แปดติดเก๊าบ่าเมา มัดหมาตั๋วตี้เก้าติดเก๊าผักจิก มัดหมาตั๋วตี้ 10 เอาไว้ข้างเล้าเป็ด มัดหมาตั๋วตี้ 11 เอาไว้ข้างหิมหนอง แล้วก็มามัดหมาตั๋วตี้ 12 10 30 40 50 60 70 80 9 20 21 22 23 24 25 26 27 28 29 30 31 แล้วก็ 32 หือ มัดมาเสี้ยงไงเนาะ ก็มาเมามัดหมากำตั๋วกำตั๋วนี่มันได้อะ ครูบาอาจ๋ารย์เปิ้นมาท่า ศรัทธาพ่องก็ถามว่า แหมเมินก็ต้านอาจ๋ารย์แหมน้อยเดียว น้อยเดียว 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 อดเอา อันนี้เฮาจะเบิ้ลละ ก็นี่เฮาจะเบิ้ลละ เฮาจะไปแบบโวยละ ก่อนว่ามัดหมาตังหลายไว้ก๋างป่าไม้ไพรนา ก็เรียกพราหมณ์หื้อลงมาจากต้นไม้อันต๋น ก็เอาผ้าตองมาปูไว้หื้อพราหมณ์บ่าใบนั่งเหนือดิน แล้วก็หื้อกิ๋นข้าวน้ำ แล้วก็กล่าวกำปฏิสันถาร เป๋นกำหวานจะใจ๋ว่า ดูกราสหายเหย บ่ารางมาต๋ายก๋างป่าไม้ด้วยปืนหน้าไม้กูยิงตวง ดูกราต้านปู่เฒ่า กูหากเจื้อเล่ากำมึง ผิว่ามึงเป๋นคนใจ๊แห่งพระแงวเงาไท้ สรีกั๋นใจ๋ สรีสนใจ๋ ก็เป๋นตี้ฮักเปิงใจ๋กูบ่น้อย เอาละจะมาเจิญเอาพญอซอยเวสสันดรเมือสู่ในพระนครหลวงดังเก่า กำมึงเล่าหากจักมีพระฤๅษีเจ้าฟ้าเป๋นตี้ฮักแก่ไพร่ฟ้าจาวสี่ปี๋ หื้อจ๋ำเริญดีแก่ประชาราษฎร์บุญเจ้าอาจหลั่งไหลลานเกษมกาสาย ต๋ามพระบาทบัดนี้เต้ากากาศจากเวชจโยนนะ ไปสู่ไพรสนป่ากว้าง ต้านก็ก่อสร้างกระตำเปียร สร้างสมปานทำเวียนกิ๋นบวช สร้างพระหนวดเป๋นฤๅษี อยู่เป๋นจีในกิรีป่าไม้ตี้จิ่มไกล เขาวงกตทรงเปรตเป๋นดาบสต๋นวิเศษ อันกูจักจี้แจ้งเจตหนตางเข้าสู่ในห้องกูปัณณศาลา คืออินตาธิราชไท้หากในเนรมิตไว้ แต่หนหลังต้านจักเข้าหาต้านเต๊าฤๅษี ก็มีโดยประก๋านดังกล่าวมานี้แหละนา โจ จะกะปะปัง นิทธิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา มหาเวสสันดรจาดกผูกตี้ 5 จื้อว่าธรรมกั๋นจู่โจม อันจะยกปริยายมีหลายบ่น้อย เหือป้อย้อยปังลง จักขอปงลงวาง ขอย่างโดยคาถาอันประดับประดา 79 พระคาถาธรรมผูกนี้นา เป๋นจะต๋าปี๋เกิดของผู้ตี้เกิดปี๋มะโรงงูใหญ่ ก็บังคมสมเร็จเสด็จ สาธุ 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 เสี้ยงหมดแล้วนะ 79 ครับ 79 แก่นบ่ทบ เต้าคาถา ครับ ท่านที่ป้อแม่ปี้น้องได้ฟังจบไปแล้ว นั้นก็คือกั๋นชูชก ซึ่งแสดงพระธรรมเทศนาโดยพระอาวลักษณ์ ปัญโญนันท์ วัดสันเหมืองนะครับ สำหรับเจ้าภาพ สำหรับเจ้าภาพก็คือป้ออุ๊ยได้นวล ปาปวนนะครับ แล้วก็แม่พันวิชา แม่อุ๊ยดวงดี อุดวงศ์นะครับ ตอนนี้ก็ขอเจิญทั้งสองครอบครัวเนาะ ส่งตัวแทนเข้ามาประเคนจตุปัจจัยไทยธรรมครับ ขอเรียนเจิญเลยครับ อันไปอยู่ในก่อน เอาอันใน องค์ในของแม่พ่าย ป้ออุ๊ยน้อยนวลเปิ้นนั่งนอก อุ๊ย เอาปอนเน่อ เดี๋ยวเปิ้นก่ำลังจะยกเกนแล้ว อุ๊ย เอาจ้วยกั๋น จ้วยกั๋น ยกทั้ง เอาต่อไปก็ของแม่พันวิชา อัน บ่าถั่วบ่าเขือนี่ยังบ่ใจ้เน่อ บ่าถั่วบ่าเขือนี่ยังบ่ใจ้นะครับ อันนั้นเปิ้นมาประดับ รับปฏิทินตี้ท่านตวย เดี๋ยวๆ ระวังต๋ำหน้าเปิ้น ได้ปฏิทินปี๋ใหม่ไปนะครับ ตี้ในปฏิทินนั้นจะเป๋นรูปพระสงฆ์ตี้เปิ้นจัดรายก๋านขึ้นสีขาวนะครับ ก็นั่งตี้หื้อเรียบร้อยนะครับ เตรียมน้ำหยาด ก็เดี๋ยวพระอาวลักษณ์เปิ้นก็จะปั๋นปอนหื้อกับป้อแม่ปี้น้อง แล้วก็เจ้าศรัทธานะครับ เตรียมตั๋วรับพรเน่อ เกียมน้ำหยาดกั๋นนะครับ ไหว้สานิมนต์เลยครับ ธรรมกั๋นนี้เป๋นธรรมของจะต๋าผู้ตี้เกิดปี๋มะโรง ปี๋งูใหญ่เน่อ และต่อไปก็จะเป๋นกั๋นมะเสง กั๋นมะเมีย กั๋นมะแม ต่อกั๋นไป แหมเปิ้นจะ โดยเฉพาะกั๋นมะทีเน่อ ยังปัณณะตังรัญญา มหาปะทวิงอุณาเตตวา แหม เฮาก็ได้ลูก แต่เปิ้นนิมนต์ผูกเดียว ศรัทธาญาติ ตะกี้ก็ อันธรรมตะกี้นะ ศรัทธาญาติโยม เปิ้นมีคติอยู่ว่า ปู่พราหมณ์มีรูปบ่งามแปดแห่ง ก็คือร่างก๋ายของเฮาเนี่ยเน่อ เฮือนปู่พราหมณ์มีสี่เสาย่องแย่งก็ตั๋วเฮานั่นนะ ใหม่ๆ นี่เตียวม่วนกะ เข้าๆ เตียวนี่ปะโต้ เหลือสายเปียดกั๋น ศรัทธาญาติโยมว่า เออ มันตึงเตียวไปบ่ฮู้จักเถิงนะ เขาว่าขะใจ๋โวยโวย ขะใจ๋โวยโวย แล่งเขาว่าแล่งไปบ่ได้ ไปบ่ถูก ก้าวบ่ออก อี่แม่เหย แต่นะ เออ ตั๋วเฮาเนี่ย เอาละบ่าเดี่ยว ส่วนอันว่าหมาไล่ขบปู่พราหมณ์ ก็เล่งหื้อเฮาเกิดแล้วเล่งหื้อเฮาใหญ่ ใหญ่แล้วหื้อเฮาแก่ แก่แล้วหื้อเฮาเจ็บหั้นเจ็บนี่ แม่เหย เจ็บหั้นเจ็บนี่ มันไล่ขบเฮา บ่าเดี่ยวนี้ก็เล่นหัวเข่าเฮาเนี่ยนี่ แง่งแง่ง แง่งแง่ง แง่นหัวเข่าเฮาเนี่ย อันเนี้ย ศรัทธาญาติโยม หมาตังหลาย ก็คือมันไล่หื้อเฮา ผลสุดท้ายไล่หื้อเฮาหยัง ต๋าย เออ ผลสุดท้ายไล่หื้อเฮาต๋าย มันตึงเล่งหื้อเฮาตึงวันตึงวัน ใหญ่วันนี้ กิ๋นวันนี้ ใหญ่วันพูก ศรัทธาญาติโยม วันนี้ก็งานตั้งธรรมเฮาก็ม่วนเนาะ โอ้ ก็เดี๋ยวจะเข้มข้นนักกว่านี้ ครูบาอาจ๋ารย์เปิ้นมาเตสน์เตสนาธรรม บัดนี้ก็หมายมีพระเดชพระคุณหลวงพ่อสถิตสารคุณ พร้อมไปด้วยครูบาอาจ๋ารย์พระสงฆ์องค์เณรเจ้า ปายนอกหมายมีศรัทธาญาติโยมตังหลาย ตี้ได้มาเป๋นเจ้าภาพในงานตั้งธรรมในวันนี้ ก็ขอหื้อเป๋นประสาน ศรัทธาญาติโยมจักตานหาญาติก็ดี บ่ใจ้ญาติก็ดี ตี้ขาดบ่ได้ สวัสดิ์สว่าเฮาเน่อ ตานอุทิศบุญแผ่บุญหื้อเปิ้นตวย เฮามาว่าตี้เปิ้นแล้วเนาะ เจ้าตี้เจ้าดิน เฮาก็ตานลวดตานกั๋นไปเนี่ยเน่อ ศรัทธาญาติโยมตี้มีน้ำหยาดหมายตาน ตี้มีน้ำหยาดแล้วก็หยาดน้ำเลยเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ จะยะสิทธิ ธานัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ พ่อแม่พี่น้องได้ฟังจบไปแล้วนะครับ จากการแสดงพระธรรมเทศนาของพระอารักษ์ปัญโญนันท์ ขะโยมมาเก็บสังครับ ลุงพันธุ์ เก็บต้นไป ลุงพันธุ์ เก็บต้น เอา ลุงมวย ลุกไป ตึงสองแก่น ตึงอันลุ่มอันบนนะครับ อันดับต่อไปจะเป๋นกัณฑ์ตี้หกนะครับ กัณฑ์จุลพลนะครับ องค์แสดงก็คือพระปลัดภพ สังวโรนะครับ เจ้าสำนักสงฆ์ม่อนปู่อิน เลขาเจ้าคณะตำบลยางคราม อำเภอดอยหล่อ จังหวัดเชียงใหม่ เป๋นองค์แสดงนะครับ สำหรับกัณฑ์จุลพลนี้จะมีคาถาอยู่ตึงหมด 35 พระคาถานะครับ พระธาตุประจำปีเกิดคือพระธาตุเจดีย์ศรีมหาโพธิ์พุทธคยา ประเทศอินเดียนะครับ ครับ แม่นละครับ งูน้อย ต๋อนนี้กัณฑ์มาตั้งแล้วนะครับ ก็รอองค์เทพเนาะ ไม่พายไปพุ้นแล้ว ไปพุ้นแล้ว พุ้นนะ เจ๊กอนเนี่ย เออ ไปพุ้นแล้ว วางหน้าพุ้นแล้ว สำหรับ สำหรับกัณฑ์นี้นะครับ เจ้าภาพก็คือแม่บุญผัน ชัยหมู แม่คำน้อย จันในนา ป้อไพรัตน์ มาเป็ง เอาไปไว้ตี้หน้า ฮะ ของแม่พ่าย ชัยยองนะครับ ครับ สำหรับกัณฑ์นี้มีเจ้าภาพอยู่สี่ท่านด้วยกั๋นนะครับ มีแม่บุญปั๋น ชัยหมู แม่คำน้อย จันในนา ป้อไพรัตน์ มาเป็ง แม่บัวพ่าย ชัยยอง นะครับ ต๋อนนี้องค์เทศน์ก็คงจะมาแล้วนะครับ เพราะฉะนั้นก็รอสักกำเนาะ รอหื้อเปิ้นพักผ่อนอย่างสักกำเดียวครับ ถ้าหากว่าพร้อมแล้ว เฮาก็จะได้ขึ้นธรรมาสน์นะครับ เพราะว่าต๋ามเวลาแล้ว กัณฑ์นี้จะเตสน์ในเวลา 13 นาฬิกา 30 นาทีนะครับ เป๋นกัณฑ์ตี้หก กัณฑ์จุลพล มีคาถาอยู่ตังหมด 35 พระคาถา พระธาตุประจ๋ำปี๋เกิดคือพระธาตุศรีมหาโพธิ์พุทธคยา ประเทศอินเดียนะครับ พุทธคยาจ๋ำลองนี่ บ่าเดี่ยวนี้มีตี้วัดหัวริน สันป่าตองเน่อ ตี้สันป่าตองนะครับ วัดหัวริน หรือวัดของตุ๊ลุงแดงนะ ถ้าใผมีโอกาสก็เจิญไปแอ่วได้นะครับ ตี้พุทธอุทยาน ตังนอกถ้าหากว่ามีรายก๋านตี้เปิ้นร่วมทำบุญก็เจิญประกาศได้นะครับ ป้อครูครับ ป้อครูอนันต์อยู่ตังนอก คนขับรถของพระอารักษ์นะครับ มาเอาสังฆ์ตวยเน่อครับ เปิ้นไปเอารถเนาะ อ๋อ ครับ ในช่วงนี้เป๋นช่วงพักเบรกเนาะ เบรกน้อยนึ่งนะครับ จะมีของว่างมานะครับ รู้สึกจะเป๋นว่าเป๋นข้าวก่ำนะครับ ของคุณประสิทธิ์ คุณวรรณกร สุภาพรนะครับ ขอบคุณครับ ก็ขอเพิ่มเติมครับ รายชื่อตี้นะครับ ได้ร่วมทำบุญตั้งธรรมหลวงตี้วัดหนองผาขาว อันเหมือนเดิม ป้อรัฐว่าเหมือนเดิม ทานมันหมดไป ครับผม ก็พ่อบรรจงนะครับ แม่ระวิมี จีรัตน์ บันตาไหมนะครับ ตานไว้ภายหน้า 100 บาท แม่นิน ธรรมขันแก้ว บ้านปากร้องนะครับ ก็ตานไว้ภายหน้า 100 บาท นางสาว จุฑามาศ สิทธิโรจน์ นายณัฐวัฒน์ สิทธิโรจน์ อุทิศไปหน้าเจ้ากรรมนายเวร พ่อเกิดแม่เกิด 100 บาท แม่อุทิศ อ.แก้ว ถวายไว้ภายหน้าอุทิศไปหาพ่อทรัพย์ แม่บัวถา อ.แก้ว แล้วก็ตานไปหาพ่อเกิดแม่เกิด 300 บาท พ่อจันทร์ แม่ยอด เตจฟั่น ตานไปหาป้อแก้ว แม่แก้ว ป้อทอน ขัดทา ป้ออุ๊ยกุย แม่คำมา เตจฟั่น รวมแล้ว 200 บาท แม่นวล อินทจักร บ้านห้วยเปาโยง ดอยหล่อ ตานไว้ภายหน้า 100 บาท และก็อุทิศไปหาพ่อสุข แม่เปง อินทจักร จ่าสิบตำรวจเดช อินทจักร อีก 200 บาท แม่อำพร โลหะ บ้านบางดิน อำเภอลี้ 100 บาท แม่บุญศรี ธุระนันท์ น้ำตกแม่ก๋าง 200 บาท ร้อยตรีธีรพงษ์ ชนาการ ร้อยตรีธีรพงษ์ คุณชนาการ บำรุงพงษ์ 300 บาท อันนี้อุทิศไปหาพ่อเกิดแม่เกิด เจ้ากรรมนายเวร เตวบุตรเตวดา คุณวุฒิพัฒน์ นะ คุณแดงน้อย ดวงทิพย์ ตานไปหาป้อกำนันคำ แม่น้อย นายปรเมศ ดวงทิพย์ 100 บาท พ่อหลวงสมบัติ ใจวาง อันนี้บ้านดงใต้ ตานไว้ภายหน้า 100 บาท แม่ล่า พ่อปีชา ปูจาน บ้านวังกู่ พร้อมลูกหลานนะครับ ตานไว้ภายหน้าเจ้ากรรมนายเวร พ่อเกิดแม่เกิด 300 บาท แม่จันตา มาริเศษ บ้านปะโรฟ้า ร่วมทำบุญครบรอบวันเกิด และก็ตานไว้ภายหน้าแหม 100 บาท พ่อติ๊บ แม่นาง สมปะศักดิ์ อุทิศไปหาป้อเฮือน แม่เตี้ยง อุปนันท์ 50 บาท แล้วก็อุทิศไปหานายวิชัย สมปะศักดิ์ แหม 50 บาท ครับ ก็รายจื้อตี้นะครับ คณะศรัทธาทั้งบ้านเฮา แล้วก็ต่างบ้านต่างจองก็ได้ร่วมนะครับ ทำบุญในก๋านตั้งธรรมหลวงของวัดหนองผาขาวนะครับ ในโอกาสนี้ก็ครับ เจิญตังพระครูชัยได้เลยครับผม ครับ ขอบคุณนะครับ ตอนนี้องค์เทศน์ก็มาถึงแล้ว ขอไหว้สากราบนิมนต์บนแท่นอาสน์ธรรมาสน์หลวงนะครับ ขอไหว้สากราบนิมนต์นะครับ องค์เทศน์ก็คือพระปลัดภพ สังวโร เจ้าสำนักสงฆ์ม่อนปูอินครับ ท่านเป็นเลขาเจ้าคณะตำบลยางคราม อำเภอดอยหล่อ จังหวัดเชียงใหม่ ได้มีเมตตามาแสดงพระธรรมเทศนา กัณฑ์ถ้วนหก จื้อว่ากัณฑ์จุลพล คนตี้เกิดปี๋มะเสงนะครับ เป๋นปี๋งูน้อยนะครับ เจ้าภาพทั้งสี่ท่าน มีแม่บุญปั๋น ชัยหมู แม่คำน้อย จันในนา ป้อไพรัตน์ มาเปง แม่บัวพาย ชัยยอง ตอนนี้ก็พร้อมแล้ว ในโอกาสนี้ขอเรียนเจิญป้อไพรัตน์ มาเปงเนาะ ป้อจายลุกง่ายนั่งง่าย ได้เป๋นตั๋วแทนของตึงหมู่ตึงมวล ได้จุดเตียนส่องธรรม ขอเรียนเชิญครับผม พัดลมหลังก้า ลมมาเลย ต้นองค์เอน กราบต้องแต้นกระดานทองนะ ทำได้ดีทัดนาทอง อันเป๋นครองแห่งนักปราชญ์ ผู้ข้าน้อยนาถขอราธนาฟังนะ ยังมหาปนกันแคว้นน้อย จะเถิงพลันเจตบุตรจี้บอกหนตางไป ขอนิมนต์ลูกศิษย์พระผู้ว่าในตนผ่านแผ้ว นิดนั่งแล้วเตสนาธรรม สาธุธัมมัง อนุกัมปิมัง ปะชังอาราธนังกะโรมะ ด้วยอานิสงส์บารมี แห่งก๋านตั้งธรรมหลวงเตสน์มหาชาติเวสสันดรชาดก เกิดขึ้น ณ ข่วงแก้วอาราม วัดหนองผาขาว โดยหมายมีพระเดชพระคุณหลวงพ่อพระครูสถิตสารคุณ เจ้าอาวาส และเจ้าคณะตำบลน้ำดิบ ตลอดถึงพระภิกษุสงฆ์องค์เณรตี้อยู่ในอารามวัดหนองผาขาวแห่งนี้ และขอความสุขความเจริญตี้จักบังเกิดขึ้น ด้วยอานิสงส์แห่งธรรมมหาเวสสันดรชาดก บัดนี้ก็ได้ล่วงมาถึงกัณฑ์ตี้หก จุลปน มี 35 พระคาถา เปื้อบ่หื้อเป๋นก๋านเสียเวลา แด่ท่านสาธุชนคนดีตังหลาย ตี้ฝักใฝ่ในก๋านประพฤติปฏิบัติตานศีลและฟังน้ำฟังธรรม เปื้อหื้อเกิดเป๋นปารมี เติมก๊ำอุปถัมภ์ หื้อได้บังเกิด ซึ่งปัญญาตี้จะพิจารณาหื้อฮู้หันแตงตลอด ซึ่งอุปสรรคตุ๊กข์โศกโรคภัยตังหลาย ขออานิสงส์แห่งปารมีธรรม เทศน์มหาชาติเวสสันดรชาดก ในขึ้นต้นศักราชปี๋ใหม่ 2567 ในวันนี้ หื้อเป๋นบุญเป๋นปารมี อุปถัมภ์เติมก๊ำยังท่านสาธุชนตังหลาย ตลอดถึงครอบครัวลูกหลาน หื้อได้เจริญรุ่งเรือง อยู่ร่มเย็นเป๋นสุข สืบต่อไปภายใต้ร่มเงาบารมีธรรม องค์พระสัมมาสัมพุทธเจ้าสืบต่อไปในกาละเบื้องหน้า บัดนี้ก็ขอหื้อทุกท่านได้ตั้งใจ๋สดับฟังพระธรรมเตสนา ในโอกาสเป๋นมังคละมงคลต่อไปนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เจตะปุตโต พราหมะนัง โภเจตวา ปะทายะ สัทธายะ ทัสสะ มะถุโน ตุมปัญเจวะ ปะกามิกา สันทิญจะ ตัตวา มะเกถะ เปตา ทักขิณา หัตถัง อุกขิปิตวา มหาสัตตัสสะ วาจโน กาสัง อะจิกขันโต อา ลำดับธรรมเตสนา ส่วนอันว่าพรานเจตบุตรผู้ใจ๋งาม ยังจูจักกะพราหมณ์ผู้เฒ่าหื้ออิ่มด้วยข้าวและอาหาร แล้วก็หื้อตุมปะอันใหญ่อันเต๋มไปด้วยน้ำเผิ้ง ข่าสาย เนื้อสุกหลายแห่งใส่บ่เศร้า เปื้อจักหื้อเป๋นข้าวไต้ข้าวถง พรานผู้จงใจ๋กว้างจักบอกยังตี้อยู่ พระเจ้าจ๊างกษัตราจึงยกแขนขวาไขว่กวาด จี้ว่า วาดแก่พราหมณ์จักบอกยังศาลางามแก้วกว้างแห่งพระเจ้าจ๊างเวสสันดร ก็กล่าวอธิกรณ์ตันต่อไหว้นาโลมกา กล่าวเป๋นคาถาว่า เอโส เสโล มหาพรหมเม ปัปปะโต กันธมาตโน ดังนี้ เป๋นเก๊าว่าดูราพราหมณ์เฒ่าผู้เป๋นคนใจ๋บ่กั๋วขาม ต้านพราหมณ์จงมานี่ กูจักบอกจี้ยังอาสรมเขาอันกลมงามเลิศแล้ว ประดับด้วยแก้วและหินผา จื้อว่าเขากันธมาตนา พญาเวสสันตราเจ้าจ๊าง อยู่เสพสร้างกระตำผลด้วยเมียต๋นเลิศแล้ว กับตังลูกแก้วอุดม อยู่ในอาสรมตี้ใด ต้านพราหมณ์ไปแล้วก็จักหัน ต้านจุ่งเข้ากว่าต๋ามตางนี้เต๊อะ เอเต ตุมา อันว่าไม้ตังหลายงามใจ๋จ๊า ลำใหญ่มาหันมาทะลงพลาหลาย หลากถ้วนทุกภาคนานา อุกกาตา มีลำสูงใสสะอาด เป๋นดังอากาศก๋างหาว อันเต๋มไปด้วยหมู่ดาวตังหลายนี้แล ตุมา ไม้ทะแบกแก้วใบบาง ไม้หูกว้างตังพุ่ม ไม้สะเคียนหนุ่มก๋างเกียง ไม้ลังเลียงดอกจ้อ ไม้สะขอเปือกบาง ไม้ยุงยางสูงป๊นเปื้อน ลูกแอ่วแล่นเลื่อนไปมา อันว่าสาขาและใบไม้ในตี้ใก้ก็กวาดไกว่ ลมพัดสายออกเอือกอ่อนน้อมเนือกไปมา เป๋นดังมานวาผู้ยังเฒ่ากิ๋นเหล้ากล่าวเสียงสาย เอเต สกุณา อันว่านกตังหลาย งามเลียงลายเสียงก้อง คือผู้ละดกร้องเสียงเบา นกทะเว่าร้องเสียงสาง นกงาร่างร้องเสียงใส บินไปไก๋จิ่มใก้เหนือหมู่ไม้นานา กั๋นเถิงยามมาสางร้อง เสียงมีก้องมัวเมา เขามีหัวใจ๋จมจื้น นกกว่าหมื่นหลายแสน มาตุ๊กแดนตุ๊กดาว จับป๋ายป๊าวและป๋ายตาน มีเสียงหวานหวานหวาน ใจ๋จ้าเหมือนดังเสียงขับติ๊บแห่งนางฟ้า อันอยู่ในแหล่งลาดตะวันนั้นแล พระเมดูราต้านพราหมณ์ อันว่าป่าตี้นั้นดูผ่องใสผาย องเต๋มไปด้วยดอกไม้ย้องเรียงราย แม้นคนฝูงใดไปรอดหั้นในป่าตี้นั้น ก็จักหื้อยินดีเป๋นตี้สนุกมีแสนเต้า แม้นว่าคนอยู่เก่าก็หื้อยินดี อัสสโม อันว่าอาสรมบทตันไต อันอินตาแต่งไว้ดูงาม บ่กั๋วข้ามเข้าสู่ เหมือนตี้อยู่แห่งเตวดาตังหลายนั้นแล พราหมณ์เหย ยัตถาเวสสันตโรราชา ส่วนว่าพญาเวสสันตรไตร อันอยู่ป่าไม้วงกต มีใจ๋อดกระตำเปียรตุ๊กค่ำเจ๊า เนื้อบ่เศร้าส่องใสงาม ต้านพราหมณ์ไปรอดหั้นในตี้นั้นก็หากจักหัน ต้านทะลุงพันต๋นสักสาด อันอยู่กับด้วยนางนาฏเตวี กับตังเจ้าจารี และกัณหาลูกเต้า ก๋างด่านดาวดงเร พระราศีต๋นบนกว้าง ศีลบ่มั่งภาวนา ทาเรนโต ก็ทะลุงพันวิเศษ เอาเพศเป๋นฤๅษี ถือขอรียาวยืน หมวดเกล้าจื้นเป๋นจดา จำมวาสี ต้านนุ่งหนังเสื้อลายยะยุ่น นอนเหนือฝุ่นดินทราย ย่อมือถวายจุมจอบ ไหว้นบนอบกองไฟ เปลวสาย แสงบ่เศร้า ตุ๊กค่ำเจ๊าเป๋นวัดแห่งฤๅษีนั้นแล ตะโต ในกาละยามนั้น พรานเจตบุตรผู้ใจ๋คร้าน จักบอกตี้สำราญแห่งเจ้าต๊าวต๋นเงาเวสสันดร ก็กล่าวอธิกรณ์ยิ่งกว่าเก่า ยกยอเล่าวรรณนาว่า ดูราต้านพราหมณ์ผู้หัวหงอก กูจักบอกด้วยดี หมากม่วงมีหลายหมู่ ตั้งต้นอยู่หิมพานต์ ในสถานบ่ล่วงล้ำ สุกดิบพร่ำดูผะจิต ไม้หมากผิด สูงใหญ่ใบน้อย ขนุนสุกย้อยก้าหนามหนา ไม้สับปามีก้าอ้วนจุ่ม ปูล้วนสุก ลูกสุกแขวน หมากแหนสุกสะอาด ไม้หมากหาดสุกใสงาม ไม้ลังลามลูกน้อยหวานจื้นจ้อย มีวันไม้หมากกะตันสุกก้ากอม ไม้ขามป้อมลูกแควแขวนกลม หมากงะยมสุกเดรา ดาดส้มและฝาดปุญโญ หมากสมอลูกบ่เศร้า ลูกแต่เก๊าเถิงปาย คนไปก๋ายเอากิ๋นก็ง่าย พอดังจักฮู้หมายมือมาตี้นั้นนา ดงใหญ่ มีตังไม้อกไก่โต อกไก่โต้งอยู่ย้ายกั๋นตังหลายวัน หายพอกมีก็จึงเป๋นดอกดวงเผย กิ่งแก้มเฟยจุกำ มีตังไม้กุมน้ำและดอกบัวพอง ไม้มุกหลวงดอกถี่ถ้อย ไม้มุกน้อยดอกแก้มใบ ไม้หมากซางหวานจื้นจ้อย ลูกใหญ่น้อยปอดี ไม้นิโคดมีหลายส่ำ สุกแก่พร่ำควรกิ๋น หล่นตกดินเหลืองเรื่อ ไม้หมากเดื่อเหลือหลาย ลูกมันยายเป๋นเก๊า ทะลาบต่อเต้าเถิงไป มีหลายประก๋านใจ้น้อย มีดังคนผู้จองร้อยหากถิทอง พร ประก๋านนึ่ง อันว่าตี้นั้นมีหลายหลาก กูหากได้หันมา ปริวัตตา ก้วยเข้าแป และก้วยไฟลำ บ่ใจ้ปังปูน ก้วยก๋านบุญหลายสิ่ง มีพร้อมยิ่งปูนถนอม มีตังก้วยหอมก้วยตีบ ลูกบ่ลีบกิ๋นหวาน เสี้ยงสงสารคนใหญ่ ก้วยนั้นใจ้สามาน มีตังเผิ้งหลวงหวาน ถีบลายตั๋วแม่ก๋ายหมอเศร้าพราหมณ์ ว่าเอากิ๋นเต๊อะ อัปปะจะ ประก๋านนึ่ง ไม้ม่วงลางจ๋ำปวกเป๋นดอกดวงดี ลำเขียวจี๋ใจ๋จ้อยเป๋นลูกน้อย น้อยจุ่มจี๋ดูเจียงจี๋ หลายสิ่งสุขดิบยิ่งเสมอกั๋น อันว่าหมากม่วงสองจ๋ำปวก มีตี้บกขรณีวันนะ มีประหลาดเป๋นดังเขียดปาดเขียวงาม ประก๋านนึ่งใจ๋ได้เตียวกว่าเข้าสู่ป่าหิมพานต์ เขาหั้นก็เข้าไปใก้ อยู่ใก้ต้นแล้วก็ยื่นมือบิดเอาใส่ถุงเบา ถ้วนถูกหมากม่วงสุกสูนหวาน ดิบไขก๋านใจ๊จ๋า ลูกใหญ่มาใสแสง มีวรรณะเปิงแปง ลดเหลาเป๋นส่วน ต้านเต้าดงเล อัศจรรย์มีหลายหลาก กูหากได้ยินมา อันว่ากระตำเสียงเยียะหิ่งหิ่ง ส่วนนาถ้วนถูกสิ่งนานา เป๋นพระมาราแก่แมงปู ลงแล้วสู่ต่อมดวงในดงหลวงยันกว้าง มีตี้เจ้าจ๊างสาเวสสันตรราศีปุณเดม ใจ๋ยินดีใจ๊จ๋า เหมือนดังตี้อยู่แห่งเตวดาฟ้า งาฟ้า พระเมรุราพราหมณ์ อันว่าป่าตี้นั้นเต๋มไปด้วยไม้ตาลงามสะพู ไม้เปาอยู่ยายยังก็เต๋มระวัง ตุ๊กตาปุ่มเป็งป่าเป๋นหนาม ดูเรื่องงามใจ๋น้อยเป๋นดังคน หากร้อยหากกองไม้ตังผ่องฟุ้งเป๋นดอก มีตังข้างขอบมะกาสูง ไก๋ต๋าสุดผ่อเหมือนดังปายโจ้ปายตูง นั้นแลพราหมณ์ มีตังไม้เฟยงาม ล้มแล้วจามลูกย้อยก้าหญ้าน้อย หอมเพชรเกษณา หอมอ่อนหอมจะจ๋นเปิงใจ๋ มีตังไม้ตังหลายฝูงล้ำเลิศ เป๋นต้นเกิดแก่มดวง มีตังไม้สำโรงและไม้ตะแบก อ่อนจ้องแจกไม้บาง มีจิ่มข้างหนตาง ตี้นั้นต้านพราหมณ์ไปรอดหั้นก็จักหัน ถูกประก๋านนึ่ง อันว่ารุดแห่งดอกไม้ตี้จิ่มใก้ศาลา ลมปั๊ดมาตุ๊กสะหลอก หล่นเหล่าดอกมัวเมา นกทะเว่ามวลหมู่ร้องแล้วสู่บินไป คือในตี้ใก้และไก๋ เหมือนหมู่กิ่งไม้เป๋นดอกบานงาม รสหอมหวานเหลือแหล่ ไหลออกมาแต่เง้าบัวหวาน หนัวดีเงาใหญ่หวานแต่ใจ้ ปอดีก็เกิดมีในบกขรณีตี้นั้นแลพราหมณ์เหย เจตปุตโต อันว่าพราหมณ์เจตบุตรผู้ฉลาด อันต้าวเจตราชเมืองขวางหากประดิษฐานตั้งไว้ หื้อฮักษาประตู๋ป่าไม้หิมวา ก็กล่าวคาถาว่าดังนี้ มหาพรหม ดูราต้านพราหมณ์เฒ่า อันว่านกหมู่หัวตี๋ เขาก็ยินดีจมจื้น เขาก็ยื่นถวายปอนว่า ข้าแด่พระเวสสันดรต๋นผ่านเฝ้า ราชะเจ้าจุ่งยินดีกับด้วยพระสงฆ์เสลูกเต้าและหนุ่มเนายอดเมียต๋น อย่าหื้อได้มีกังวลโศกเศร้าตุ๊กข์ค่ำเจ๊า ภาวนานั้นเต๊อะว่าอั้น ทุติยาสกุณา อันว่านกตังหลายสะฝูถ้วนสองหมู่บินมา จับสาขากิ่งไม้ เต๊าจิ่งใก้อาสรมถวายบังคม ขาบไหว้พระหน่อไตรธรรมิกราศี ว่าข้าแด่พระมุนมีวิเศษ ต๋นหมวดเก๊าเกศเป๋นจี้ ขอพระราศีเตี้ยงเจ้าจุ่งมีอายุยืนเตี้ยงเต้าตี้ข้าแด่เต๊อะว่าอั้น นกหมู่นั้นจึงได้จื้อว่าจีวปุตตา ตติยสกุณา นกตังหลายมวลหมู่ถ้วนสามหมู่บินมา จื้อว่าปิยปุตตา ลำลองมีเสียงก้องป่าหิมพานต์ เขาก็นมัสก๋านต๋ามโบราณไส้ สั่งเจียรจาจ้างถวายปอนว่า เตวะ อันว่าข้าแด่พระภูธรเจ้าจ้าง จุ่งอยู่สืบสร้างตางบุญ อย่าได้กระตำตารุณกำเกียจ จุ่งฮักษาลูกน้อยเนตรสายใจ๋ จุ่งอยู่ในป่ากว้างในต้าตางดงรี เป๋นราศีอยู่ต่อเต้าตุ๊กค่ำเจ๊า จุ่งกระตำเปียรเต๊อะว่า เหตุนั้นจึงได้จื้อว่าจีวปุตตา ปิยาจิโน จตุตถะสกุณา นกตังหลายพร่ำพร้อม ถ้วนสี่น้อมถวายปอนว่า ข้าแด่เตวะพระเวสสันดรหน่อไตร อันอยู่ป่าไม้หิมพานต์ กับด้วยเจ้าจารีและกัณหา ลูกเต้าตังนางหน่อเน่าใจ๋บาน อยู่ในดงดานป่าจาง ก๋างป่ากว้างดงรี จุ่งเป๋นราศีต๋นสัก สัตว์กิ๋นลูกไม้หาดหัวมัน เป๋นของฉันต่างเข้าแก่พระราชาเจ้าตังสององค์ ใส่ใจ๋ทรงเสพสร้าง อย่าละมังกระตำผล อย่าได้มีกังวลเดือดร้อนลำบากข้นขมใจ๋ จุ่งหื้อมีไมตรีจมจื้นไว้นบยื่นเปลวไฟแด่เต๊อะ นกตังหลายจึงได้จื้อว่าปิยปุตตา ปิยวันตาสกุณา อันว่านกตังหลายสี่หมู่บินมาสู่ศาลา บินไปมา เอวสอดทลาบข้างลงก้องจ้างปูนฟัง เขามากั๋นปากั๋นมาแป๋งรังตี้นั่ง แตบข้างฝั่งโบกขรณีวะนัง อันว่าป่านั้นดูงามสะอาด อันดาระดาเต๋มไปด้วยไม้ตังหลาย เป๋นต้นยังใหญ่อยู่ท่องแถวหมู่บุปผา เป๋นดังฝูงคนมาแสงรอย เป๋นดังจ้อน้อยอยู่แก้มตุงนั้นแลพราหมณ์เอ๋ย ตุมเห ภะสัพพะลัง โหนตุ ดังนี้ดูราต้านพราหมณ์ ผู้บ่งามมีแปดแห่ง เต้าปนแป้งเหลือคน เตียวไพศาลป่าไม้ กูก็หากบอกไว้จุอัน ต้านจุ่งเร็วปันเคี้ยวกว่า เดินไพร่าดงไก๋ ส่วนว่าของกิ๋นอันใด ตกแต่งอันต้านหากแบ่งหื้อกู คือข้าวสาตูก้อนและสาตูย่อย กิ๋นได้ก้อยแลงมา มีตังข้าวหนมแดกงาและข้าวก้อนน้ำอ้อย หวานจื้นจ้อยถนัดใจ๋ กูบ่เอาในถุงต้านได้ จักไว้แก่ต้านผู้เดียว อันจักเตียวไปไปหน้าเข้าสู่ป่า โหนากา ลาเม ดูราต้านพราหมณ์ อะยัง มะโก อัน ว่าหนตางเตียวในป่าไม้ ผ่อต๋ายได้คนเดียว ผู้จักเตียวเข้าสู่ในตี้เต้าอยู่ เป๋นจี้เป๋นหนตางดีปันจอด เกี่ยวสับโลดกิรี หลานยินดีจึงบอก แม่นปู่เจ้าออก พรากมาจากศาลาต้านเต้า หนตางเส้นนั้นซื่อนักแล ประก๋านนึ่ง ยังมีเจ้าฤๅษีต๋นนึ่งอยู่เสพสร้างอยู่ป่ากว้างดงลี จื้อพระอจุตฤๅษี ต๋นศึกษาสันลูกไม้หัดหัวมันเป๋นของฉัน ตุ๊กค่ำเจ๊าบ่โศกเศร้าหิงสา กระตำเมตตาภาวนาตุ๊กเมื่อ ใจ๋ใสเจื้อยินดี ปวดเป๋นจี้เสพสร้าง แป๋งไฟข้างตางเตียว ผมบ่เขียวสักเส้น บ่ตื่นเต้นโมหา มีตันต๋าพร่ำพร้อม เขี้ยวบ่ย้อมส่องแสงงาม หัวติดต๋ามไปโดยฝุ่น บ่ซ้ำคนก๋านใด ทรงศีลใสสะโรด ต้านเข้าบวชก็สดใสโดยใสใจ๋ทรงญาณ หมวดกวาดเป๋นจรา จ๋ำมะวสี นุ่งดังเสื้อดีลาย ถี่ถ้วนยาวยิ่งล้วน ปอว่าสมาเศรษฐี นอนเหนือดินนา บ่มีสาดใบไม้ลวาดลงดิน สัทธายินจมจื้นไว้นบนื่น ก๋องไฟมีเปลวใสเหลือหลาก อันนี้หากเป๋นวัดแห่งเจ้าฤๅษีตังหลายแล พราหมณ์เอ๋ย ต้านพราหมณ์จุ่งเข้าไป ดาดดดาดาษ คดเข้าสู่ยังตี้อยู่เต้าองค์งาม แล้วจุ่งถามตุ๊กสลอกแดนดาวขอบมะกา เจ้าฤๅษีต๋นนั้นไส้ ก็จักบอกไว้แก่ต้านจะแลนา อิตัง วัตตา ภิกขะเว ดูราภิกขุตังหลาย มวลหมู่ถ้วนหน้าสัพพุอรหันตา ส่วนจุจักกะพราหมณ์ผู้เฒ่าแก่ จาติเจือแต่วงศ์พราหมณ์ ได้ยินกำงามแห่งพรานเจตบุตรบอกกล่าว หื้ออยู่เต้ากษัตรา ปทักขิณัง กัตตา มันก็กระตำปทักขิณา แวดใจ๋จื้นจมยินดี นบน้อมอัญจุลี เจ้าอจุตฤๅษีต๋นบุญกว้าง อยู่เสพสร้างแดนใด มันก็เข้าไปในฐานะตี้นั้น ก็มีโดยประก๋านดังกล่าวมานี้แลนา จุลวัณณนา นิฏฐิตา กิริยาอันกล่าวยังห้อง จุลปุณ อันประดับประดาด้วยคาถา ว่าได้ 35 ประก๋าน ก็บังคมสมเร็จเสด็จ สาธุ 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 ครับ จุลพลกัณฑ์ตี้ 6 ก็ได้จบลงแล้วนะครับ ต๋อนนี้นะครับ เจ้าภาพ ก็มีอยู่สี่ท่านด้วยกั๋น ก็มีแม่บุญปั๋น ชัยหมู แม่คำน้อย จันในนา ป้อไพรัตน์ มาเป็ง แม่บัวพาย ชัยยอง ก็ขอเรียนเจิญทั้งสี่ท่านได้เข้ามาประเคนจตุปัจจัยไทยธรรมแด่องค์เทศน์ คือพระปลัดภพนะครับ พระปลัดภพ สังวโร สำนักม่อนปู่อินนะครับ เจ้าสำนัก ก็ขอเรียนเจิญทั้งสี่ท่านครับ ของใผของมัน ยกเกณฑ์เลยเน่อครับ ต๋ามปี๋เปิ้งก็คือปี๋มะเสงนะครับ หมู่น้อยเนาะ ขันจุลพล จุลพลก็แปลว่าป๋าน้อย เอาวางตังแต้นหั้นก็ได้ครับ วางบนหั้นก็ได้ เกณฑ์แล้วมันมีตี้วาง เอาของแม่ปั๋น เอารับปฏิทิน เป๋นของตี้ระลึกเจ้าของกั๋น แม่น้อยกั๋น แม่น้อยยังบ่ได้เกณฑ์เตื้อ แล้วแม่บุญปั๋นลอ บ่เข้าไปก่า ลุกยาก แม่น้อยฮับแตน สองอันเลยครับ ไปขอสองอันเลย ของมัน แม่น้อย ของแม่ปั๋น ครับ ครับ เมื่อกลับไปนั่งตี้แล้วก็เตรียมน้ำหยาดเน่อ พร้อมๆ ตี้จะรับพรจากองค์เทศน์ คือพระปลัดภพ สังวโรนะครับ เปิ้นก็จะหื้อปอน ต๋อนนี้เจ้าศรัทธาเตรียมน้ำหยาดหื้อพร้อม ครับ ไหว้สากราบนิมนต์เลยครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ด้วยกำมักกำผาถนาอันเกิดแต่ท่านเจ้าภาพ ได้ร่วมกระทำบุญสร้างบารมีอันเกิดแต่งานเทศน์มหาชาติเวสสันดรชาดก ณ ข่วงแก้วอาราม วัดหนองผาขาว ในโอกาสกาละวันนี้ ยามนี้ เจโตปณิธากำมักกำปรารถนา ได้ร่วมกันถวายเป๋นตาน อันบังเกิดหมายมีท่านมูลศรัทธาเจ้าภาพ แม่บุญปัน ชัยหมู พร้อมกับด้วยครอบครัวลูกหลาน แม่คำน้อย จันโนนา พร้อมกับด้วยครอบครัวลูกหลาน ป้อไพรัตน์ มาเป็ง พร้อมกับด้วยครอบครัวลูกหลาน แม่บัวผาย ชัยยอง พร้อมกับด้วยครอบครัวลูกหลาน ได้ตกแต่งพร้อมน้อมนำมายังจตุปัจจัยไทยธรรม มาถาปนาถวายสักการะยังอานิสงส์แห่งพระธรรมเตสนา ในโอกาสเทศน์มหาชาติกัณฑ์ตี้ 6 มีจื้อว่าจุลพล 35 พระคาถา ได้เทศน์เตสนาหื้อเกิดเป๋นบารมีอุปถัมภ์ เติมกำยังต้านเจ้ามูลศรัทธาต้านตังหลาย ตั้งแต่นี้วันเดือนปี๋ไปหน้า ก็ขอหื้อได้ปากั๋นอยู่ร่มเย็นเป๋นสุข ป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ สัพพะเสนียดจัญไร วินาสสันตุ ก็ขอหื้อวินาศอย่าได้มาก้ำก๋าย ด้วยอานิสงส์บารมีแห่งธรรม และอานิสงส์แห่งต้านตี้ได้มากระทำซึ่งตานศีล และสดับฟังพระธรรมเตสนา เป๋นมังคละมงคลในกาละบัดนี้ ก็ขอบุญญาราศีจงได้มาผายแผ่หื้อเถิงแก่เทพเทวบุตรเทวดา ตี้ฮักษายังวัดวาอารามหนองผาขาว เสื้อวัดเสื้อวา ตลอดเถิงบารมีครูบาอาจ๋ารย์ และบ่เต้าแต่นั้น ผายแผ่บุญกุศลนี้ หื้อได้ไปรอดไปเถิงยังญาติกาวงศาตี้ต้านเขาเจ้าได้ล่วงลับดับขันธ์ไปสู่ภพภูมิโลกไปหน้า ก็ขอบุญกุศล อานิสงส์บุญญาราศีนี้จงได้ไปอุปถัมภ์เติมกำหื้อได้เสวยภพภูมิเป๋นเตวบุตรเตวดา อยู่ยังสวรรค์จั๊นฟ้าตี้ดี กั๋นได้เถิงยังตี้ดีวิเศษ จุ่งได้มาภัตตาอนุโมทนา อำนวยอวยปอนส่งฮู้เล็งหันบุญกตาธิก๋าน อันเกิดแต่ต้านเจ้าปฐมมูลศรัทธาอุปาสกอุปาสิกาได้ถวายเป๋นตานพร่ำพร้อมแล้ว บัดนี้อาตมาภาพจึงมีธรรมเมตตา ฮับอนุโมทนาบุญตังหลายตังมวลฝูงนี้ ก็ขออาราธนาพุทธมังคลมงคลเกล้าหื้อเกิดเป๋นประสิทธิผล บุญมาปกคลุมเกล้าฮักษาต้านตังหลายหื้อสมดั่งได้เตสน์เตสนาอ้างเอายังพุทธบาทภาษาบาลีไว้ว่า อัฏฐาสิเม อากาสิเม ญาติมิตตา สขะ จะเม เปตานัง ทักขิณัง ทัจจา ปุพเพ กตมนุสสรัง นะหิ รุณัง วา โสโก วา ยา วัญญา ปริเทวนา นะตัง เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตโย อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัทธานะโส อุปกัปปติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กตา อุฬารา พลัญจะ ภิกขูนะมนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อนัปปะกันติ ขอพุทธบาทภาษาบาลี ตี้ได้เตสน์เตสนาไปแล้วนี้ จุ่งหื้อเถิงแก่ญาติญาติกาตี้ได้ล่วงลับดับขันธ์ หื้อได้เสวยภพภูมิ และได้มาอนุโมทนา ดังจักอำนวยอวยปอนต้านตังหลาย เป๋นพุทธบาลีไว้ว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ขอไหว้สากราบขอบพระคุณท่านปลัดภพ สังวโร ไว้ ณ โอกาสนี้เป๋นอย่างสูง ตี้ได้มีเมตตามาแสดงพระธรรมเตสนาในวันนี้นะครับ ขะโยมเข้ามาเอาสั่งตวยเน่อครับ มาตางด้านหลังได้ก็ดีครับ สะดวกออกง่าย อันดับต่อไปจะเป๋นกัณฑ์ตี้เจ็ดนะครับ กัณฑ์มหาพลของคนตี้เกิดปี๋มะเมียนะ คนตี้เกิดปี๋มะเมียนะครับ เจ้าของกัณฑ์เทศน์ กัณฑ์มหาพลนี้ก็คือแม่ทองศรี อินทวร อันนี้จองไว้ตั้งแต่หัวแป้งหัวปี๋เลย ก็ขอหื้อแม่ทองศรี อินทวรนะครับ เข้ามาตางในเลยเน่อครับ มีเวลาแหมประมาณ 15 นาที จะเถิงบ่าย 2 โมงเกิ่งนะครับ ป้อแม่ปี้น้องตี้นั่งเมินโคตรขององอดมาตั้งหลายหก หลายผูกละ หกผูกตวยกั๋นเนาะ ถ้าหากว่าท่านจะไปทำธุระส่วนตั๋ว เข้าห้องน้ำ ล้างหน้าล้างต๋าหื้อมันเปล่งนะครับ เปื้อจะได้ฟังธรรมในกัณฑ์ตี้เจ็ดต่อไป ก็จื้อว่ากัณฑ์มหาพลนะครับ กัณฑ์มหาพลนี้แม่ทองศรี อินทวร บ่มี ใผวะ เดี๋ยวๆ นายดวงทิพย์ นางบัวเงิน วงศายะ ครับ อันนี้เปิ้นก็ฝากมา เจ้าตั๋วเปิ้นบ่ได้มาเนาะ ครับ เอาวางไว้ตี้บนพานปู้นเลยครับ แล้วก็ของแม่ทองศรีแหมท่านนึ่งเนาะ นายดวงทิพย์กับนางบัวเงิน วงศายะ ก็เป๋นเจ้าภาพร่วมนะครับ ปี๋มะเมียหรือปี๋แป๊ะนี่เนาะ ครับ สำหรับปี๋มะเมียหรือปี๋แป๊ะนี้นะครับ ก็มีจ๋ำนวนพระคาถา 80 พระคาถา บนพานฮะ บนพานนั่น ถ้าเป๋นผักก็เอาไว้ตางลุ่มหั้นนะครับ เอาไว้ตางปู้นนะ ก็เดี๋ยวท่านจะบอกหื้อนะครับ มี 80 พระคาถา สำหรับท่านผู้ที่เกิดในปี๋นักษัตริย์ปี๋มะเมียนี้ หรือปี๋ม้า ถ้ากำเมืองก็ว่าปี๋สะง้า จุธาตุเจ้าชเวดากองประเทศเมียนมานะครับ ชเวดากองประเทศเมียนมานี่ บ่าเดี่ยวบ่ต้องไปไก๋เน่อ ข้ามไปหลายปิงนี่วัดห้วยแก้ว วัดม่อนห้วยแก้ว เปิ้นจะมีปอยหลวงวันตี้ 3 ตี้ 4 ท่านที่เกิดปี๋มะเมียนี่ก็ไปไหว้พระธาตุชเวดากองจำลองได้นะครับ ตี้วัดม่อนห้วยแก้ว ครับ เข้ามานั่ง ปี้ศรีนั่งตี้มันใก้ ตี้นี่ ตี้มันสายมันเติงนี่ สายนี่เติงหัว ครับ เอาสายเนี่ยมันเติงหัว เวลาตุ๊เจ้าเต๊จะได้ใส่หัวตวย นั่งได้แล้วครับ ตุ๊เจ้าบ่ได้นั่งละ ถ้านั่งต๋อนนี้มันจะได้ซื้อฝ้ายเนาะ เพราะว่าเวลาเปิ้นเต๊ เฮาเป๋นปี๋จะต๋าปี๋เกิดเฮา เฮาก็เอาใส่หัวนะครับ ตุ๊เจ้าบ่ได้บอกกั๋นไว้ มันยุ่งสูญสารอุนอันกั๋นหลายเรื่องหลายราวนะครับ ตังเพนี่เปิ้นร้อนไปหมดนะครับ ถ้าหากว่าปี๋เกิดท่านใดเนี่ยก็ไปเซาะหื้อมันตรงฝ้ายเน่อ หรือเอาฝ้ายมามัดนะ หื้อมันซื่อไว้นะครับ ได้ครับ ได้ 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 ครับ กั๋ณฑ์นี้เป๋นกั๋ณฑ์ตี้เจ็ดเนาะ มีเวลาแหมประมาณ 12 นาที ท่านไปทำธุระส่วนตั๋วได้นะครับ ไปกิ๋นน้ำกิ๋นท่า นั่งเมินใค่หลับใค่นอนก็ไปล้างหน้าล้างต๋านะครับ บิดขี้คร้าน บิดแอว บิดโงด บิดงาด หื้อต๋ามันเปล่ง เปลี่ยนอิริยาบถ ตอนนี้โรงทานขนมครกเปิดแล้ว ข้าวเหนียวดำของคุณประสิทธิ์ คุณมนกร สุภาพรนะครับ ก็เปิดแล้วนะครับ ถ้ามันลำก็เอาใส่ถุงมือสักหน่อยเน่อ ลำบ่ลำบ่ฮู้นะ ถ้าจะลำ ถ้าลำเอามาหน่อยเน่อ ถ้าบ่ลำบ่ถ้ามา เจ้าของโรงทานขนมครกนี่ใผครับ ขนมครกโบราณเจ้าภาพเป๋นใผครับ อ๋อ บ่ได้ปะ เปิ้นถ้าจะร่วมกั๋นหลาย คนนึ่งเป๋นกะทิ คนนึ่งเป๋นแป้งเนี่ยกั๋นเนาะ คนนึ่งเป๋นเบ้ามัน แล้วเฮานี่เป๋นคนจิม เปิ้นเป๋นคนทำ เฮาเป๋นคนจิม ข้าวก่ำของป้อเลี้ยงโอ๋ แม่เลี้ยงมนกร แม่เลี้ยงดาว ถ้าลำเอามาหื้อป้อครูจิมตวยเน่อดาวเน่อ ตะวากิ๋นกาแฟไปนับแก้วบ่ได้ ปะโท้ เมื่อคืนไปนอนนึกว่าจะหลับ หาวงอบงอบงอบ ไปเถิงบ้านนอนบ่หลับ เป๋นว่ากาแฟตกค้างในต๊องนักละไป คนหน้าป้อมแป๊ว่า ตะวานั่งใก้รถของหลวงพ่อเกษม กิ๋นกาแฟไปหลายแก้ว พอตี 2 ว่าจะงีบหลับ ป้าหนุ่ยก็มาเป๋นลมคืน เอิก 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 ได้นั่งบีบข้างหลังแหม เอาไปเอามาก็หลับยิหลับเยาะ 3 โมงเกิ่งลุก